Right. Good afternoon, everybody. And now, here is a differential equation. Sorry, introduction to them. So, differential equation chapter started. Next week, we will get differential equation chapter. Service will be. Sorry, my differential equation at 80. That is someone in at 20. Terms of such to them. Right. We'll start in a minute. Right, Nana? So, okay, differential equation and data, okay, differential equation. What is a differential equation? Differential equation is a now. D. Shortcut law, differential D. What is a differential equation? Differential equation is everything now. Right? A differential equation contains independent and dependent variable. Independent dependent variable untainana one or more independent variables. Independent variable. What is the differential equation? An equation involving an equation which contains one dependent variable, one or more independent variable, and derivatives of dependent variable with respect to independent derivatives. And suppose in general, like a dependent variable and a y this one, independent variable and x this one. I'm chasing problems in it. Look, generally, dependent variable and y, independent variable and y. So derivatives of dependent variable with respect to independent dy by dx, d square y by dx square. If derivatives are differential coefficients, derivatives are differential coefficients. An equation which contains one independent variable, one or more independent variables, and the derivatives of dependent variable with respect to independent is called a differential equation. For example, so differential equation ke example agar aste dy by dx so is equal to plus x is equal to y. It is a differential equation. Okay, inka chala raich d square y by dx square plus dy by dx is equal to sin x. What is the differential equation? It contains dependent, independent variable, x, y, and derivatives. Derivatives are not compulsory. Dy by dx are not. The equations are differential equation. For example, d cube y by dx cube is equal to cos x. It's a differential equation. Okay, right? So, derivatives are not. Again, differential equation is not. So, dou z by dou x plus. So this is dou z by dou y. So it is also some differential equation. Differential equation. Dou square v by dou x square plus
dou square v by dou y square plus dou square v by dou z square. ఇది కూడా సమ్ డిఫరెన్షియల్ ఈక్వేషన్. ఓకే రైట్. వాట్ ఈస్ ద డిఫరెన్స్ బిట్వీన్ దీస్ టూ డిఫరెన్షియల్ ఈక్వేషన్స్? ఇక్కడ ఇండిపెండెంట్ వేరియబుల్ ఒకటే ఉన్నది. హియర్ y ఇస్ ఓన్లీ ఇండిపెండెంట్ వేరియబుల్. ఇక్కడేమో సో ఇక్కడ సారీ డిపెండెంట్ వేరియబుల్ ఒకటే ఉంది, ఒకటే ఉండదు. ఇండిపెండెంట్ వేరియబుల్ ఒకటే ఉంది. ఇండిపెండెంట్ వేరియబుల్ అంటే x, x ఒకటే ఉంది. ఇక్కడ మాత్రం ఇండిపెండెంట్ వేరియబుల్స్ రెండు ఉన్నాయి. చూడండి x, y. డిపెండెంట్ ఏమో y డిపెండెంట్ వేరియబుల్, ఎందుకంటే డో బై డో x ఆఫ్, సో డిపెండింగ్ ఆన్ x, y మీద z అనేది x, y మీద డిపెండ్ అవుతుంది. సో ఇక్కడ ఇండిపెండెంట్ వేరియబుల్స్ రెండు ఉన్నాయి. ఈ రెండు ఇండిపెండెంట్ వేరియబుల్స్, ఇండిపెండెంట్ వేరియబుల్ రెండు ఉన్నాయి. ఇక్కడ ఇండిపెండెంట్ వేరియబుల్ ఒకటే ఉంది. ఇండిపెండెంట్ ఓన్లీ వన్ ఇండిపెండెంట్, రెండు డిఫరెన్షియల్ ఈక్వేషన్స్. మరి వాట్ ఈస్ ద డిఫరెన్స్ బిట్వీన్ దీస్? సో దీస్ డిఫరెన్షియల్ ఈక్వేషన్స్ ఆర్ కాల్డ్ ఆర్డినరీ డిఫరెన్షియల్ ఈక్వేషన్స్. ఆర్డినరీ డిఫరెన్షియల్ ఈక్వేషన్, అండ్ డిఫరెన్షియల్ ఈక్వేషన్ ఇన్వాల్వింగ్ ఓన్లీ వన్ డిపెండెంట్ అండ్ వన్ ఇండిపెండెంట్ వేరియబుల్ ఈస్ కాల్డ్ ఏ ఆర్డినరీ డిఫరెన్షియల్ ఈక్వేషన్ అంట. ఆర్డినరీ డిఫరెన్షియల్ ఈక్వేషన్ అంటే ఓన్లీ ఒక డిపెండెంట్, ఒక ఇండిపెండెంట్. ఇక్కడ మనం సపోజ్ నేను డివై బై డిఎక్స్ రాశాను, దీనిలో డిపెండెంట్ ఏది, ఇండిపెండెంట్ ఏది? డిపెండెంట్ ఏది? డివై బై డిఎక్స్ అంట. డివై బై డిఎక్స్ అంటే సో వై అనేది ఎక్స్ మీద డిపెండ్, వై అనేది ఎక్స్ మీద డిపెండ్ అంతేనా? డి బై డిఎక్స్ ఆఫ్ వై అంటే వై ఈజ్ డిపెండెంట్ ఆన్ ఎక్స్. ఇది డిపెండెంట్, ఎక్స్ మీద డిపెండెంట్, డిపెండెంట్. ఇది డిపెండెంట్ వే, ఎక్స్ అనేది ఇండిపెండెంట్ వే. ఓకే, ఇది ఇండిపెండెంట్ వే. సో ఒక డిపెండెంట్, ఒక ఇండిపెండెంట్ ఉందనుకో, దాన్ని ఆర్డినరీ డిఫరెన్షియల్ ఈక్వేషన్. అలా కాకుండా సో ఇక్కడ మనకి ఈ ఈక్వేషన్ లో డిపెండెంట్ ఒకటే, ఇక్కడ వై డిపెండెంట్, వై డిపెండెంట్. ఇక్కడ ఇండిపెండెంట్ వేరియబుల్స్ ఉన్నాయి ఎక్స్, వై, జెడ్. త్రీ ఇండిపెండెంట్ వేరియబుల్స్ ఉన్నాయి. ఓకే, ఇక్కడ టూ ఇండిపెండెంట్ వేరియబుల్స్ ఉన్నాయి. మరి ఈ డిఫరెన్షియల్ ఈక్వేషన్స్ వీటిని ఏమంటాం అంటే మనం పార్షియల్ డిఫరెన్షియల్ ఈక్వేషన్స్, పార్షియల్ డిఫరెన్షియల్ ఈక్వేషన్స్, వీటిని పార్షియల్ డిఫరెన్షియల్ ఈక్వేషన్స్ అంటాము. వీటిని ఆర్డినరీ డిఫరెన్షియల్ ఈక్వేషన్. మరి మనకి సిలబస్ లో ఏముందంటే ఆర్డినరీ డిఫరెన్షియల్ ఈక్వేషన్ ఇది లేదు అసలు. సో దగ్గర కూడా, దగ్గరలో కూడా, ఇట్ ఈస్ నాట్ ఇన్ ద సిలబస్. ఓకే, సో పార్షియల్ డిఫరెన్షియల్ ఈక్వేషన్ అనేది మనకి సిలబస్ లో లేదు. అన్న మనం చదివేది ఆర్డినరీ డిఫరెన్షియల్ ఈక్వేషన్. సో అంటే ఒక డిపెండెంట్, ఒక ఇండిపెండెంట్ ఉంటాయి, అంటే ఎక్స్ వైలే ఉంటాయి, ఇంకా వేరేది ఏముండదు. ఓకే, ఇక్కడ వై ఏమో డిపెండెంట్ వేరియబుల్, ఎక్స్ ఏమో ఇండిపెండెంట్. ఓకే రైట్. సో వీటిని పార్షియల్ పార్షియల్ డిఫరెన్షియల్ ఈక్వేషన్ అంటాము. ఇదేమో ఆర్డినరీ డిఫరెన్షియల్ ఈక్వేషన్, ఓడి. మనం చదివేది అన్ని కూడా ఆర్డినరీ డిఫరెన్షియల్ ఈక్వేషన్స్. పార్షియల్ డిఫరెన్షియల్ ఈక్వేషన్ తర్వాత వస్తుంది అన్న మనకి, ఇంకా ముందుకి ఎంఎస్సిలో, అలాగే ఇంకా మనకి రీసెర్చ్ డిఫరెన్షియల్ ఈక్వేషన్స్ వెరీ వెరీ ఇంపార్టెంట్ ఉంటుంది. తర్వాత రీసెర్చ్ లో వాటిల్లో, సో వాటిల్లో డిఫరెన్షియల్ పిహెచ్డి అలాంటి వాటిలో డిఫరెన్షియల్ ఈక్వేషన్స్ ఉంటాయి. అలాగే ఇంజనీరింగ్ లో కూడా కొన్ని బ్రాంచెస్ లో దీనికి సంబంధించిన అప్లికేషన్స్ ఉంటాయి. పార్షియల్ డిఫరెన్షియల్ ఈక్వేషన్ ఇంపార్టెంట్, డిఫరెన్షియల్ ఈక్వేషన్ రైట్. సో ఓవరాల్ గా డిఫరెన్షియల్ ఈక్వేషన్ అంటే మనం చదివేది ఆర్డినరీ డిఫరెన్షియల్ ఈక్వేషన్ అన్న. వాట్ ఈస్ అన్ ఆర్డినరీ డిఫరెన్షియల్ ఈక్వేషన్? డిఫరెన్షియల్ ఈక్వేషన్ కంటెన్స్ వన్ డిపెండెంట్ అండ్ వన్ ఇండిపెండెంట్ వేరియబుల్ అండ్ ది డెరివేటివ్స్ ఆఫ్ డిపెండెంట్ వేరియబుల్ విత్ రెస్పెక్ట్ టు ఇండిపెండెంట్ వేరియబుల్. దట్ మీన్స్ డెరివేటివ్ ఆఫ్ వై విత్ రెస్పెక్ట్ డెరివేటివ్స్ ఉంటారా, డివై బై డిఎక్స్, డి స్క్వేర్ వై బై డిఎక్స్ స్క్వేర్, డి క్యూబ్ వై బై డిఎక్స్ క్యూబ్, ఇలాంటి డెరివేటివ్స్ ఉంటాయి. ఎక్స్ వై ఉంటాయి, కంపల్సరీగా డెరివేటివ్ ఉండాలి, డివై బై డిఎక్స్ కనిపించాలి, అప్పుడు ఆ డిఫరెన్షియల్ ఈక్వేషన్ ఏమంటాం అంటే అలాంటి ఈక్వేషన్ డిఫరెన్షియల్ ఈక్వేషన్స్ అంటాం. ఓకే రైట్. మరి ఇది డిఫరెన్షియల్ ఈక్వేషన్ అంటే ఏంటో చూస్తాము. నౌ వాట్ ఈస్ ది ఆర్డర్ అండ్ డిగ్రీ ఆఫ్ డిఫరెన్షియల్, డిగ్రీ ఆర్డర్. ఒక డిఫరెన్షియల్ ఈక్వేషన్ కి డిగ్రీ ఆర్డర్ ఉంటాయి. మరి డిగ్రీ ఆర్డర్ అంటే ఒకసారి చూద్దాం. డిగ్రీ ఆర్డర్ రైట్. చూసే ముందు ఒకసారి డిఫరెన్షియల్ ఈక్వేషన్స్ లో, సో డివై బై డిఎక్స్, డివై బై డిఎక్స్ దీని ఇంకా దేంతో డినోట్ చేస్తున్నా, వై డాష్ అంటాము, వై వన్, అలాగే ఇలా డినోట్ చేస్తూ ఉంటాము డివై బై డిఎక్స్. అలాగే వై ఈజ్ ఈక్వల్ టు, ఒకవేళ వై ఈజ్ ఈక్వల్ టు ఎఫ్ అయితే ఎఫ్ డాష్, ఇలా డినోట్ చేస్తూ ఉంటాం వై డాష్. ఓకే రైట్.
So dy by dx. This is first order. This is first order. First order derivative. First order derivative. Then order one. Alaga kunda d square y by dx square as a number. Then y double dash. Alaga y two. Ilagi note chas. Then second order derivative. Second order derivative. Second order derivative. Endukani rendu saaru derivative chesamu. Two times differentiate chesina. Y ane function unte deeni oka saari chesthe idu vachindi. Rendu saaru derivative chesamu idu vastundi. Second order derivative. Alage y3 y triple dash idi dqy by dx cube tho denote chesthe. Mari what is the order of this derivative? Third order derivative. Third order derivative. ఆర్డర్ 3 ఉండేటువంటి డెరివేటివ్ సో మూడు సార్లు చేస్తుంది అలాగే d పవర్ n y n is equal to d పవర్ n of y by dx పవర్ ఎంత ఆర్డర్ డెరివేటివ్ ఎంత ఆర్డర్ డెరివేటివ్ ఎంత ఆర్డర్ డెరివేటివ్ రైట్ సో నౌ వాట్ ఇస్ ది ఆర్డర్ ఆఫ్ ది డిఫరెన్షియల్ ఆర్డర్ ఆర్డర్ ఆఫ్ డిఫరెన్షియల్ ఈక్వేషన్ ఆర్డర్ ఆఫ్ ది డిఫరెన్షియల్ ఈక్వేషన్ ని దేన్నంట The order of the highest order derivative involved in the differential equation. The order of highest order derivative involved in the differential equation. Lo highest order derivative edaithe undo. So danni order of the differential equation antaru. Order of the differential equation antaru. Right. Examples order ela kanukovali anedi example chuddamu. Ok sari. This Tej Deep. So right, order of the differential equation. Anna, what is an order of the differential equation? Ante, a differential equation lo highest order derivative ide undo. Dani kunde order ni order of the differential equation. Anna. Okay, right. Now we'll see what is the order of the differential equation. Ante, sorry, examples bara chudam na. Order chuse mundu. మళ్ళొకసారి డిఫరెన్షియల్ ఈక్వేషన్ అంటే మళ్ళీ ఒకసారి చెప్తాం డిఫరెన్షియల్ ఈక్వేషన్ అంటే ఏం లేదు డిఫరెన్షియల్ ఈక్వేషన్ కంటెన్స్ డిఫరెన్షియల్ ఈక్వేషన్ అంటే ఎక్స్ వై ఉంటాయి డెరివేటివ్ డిఫరెన్షియల్ ఈక్వేషన్ లో ఎక్స్ వై ఉంటాయి డివై బై డిఎక్స్ ఉంటాయి ఇలా ఉంటాయి ఇలా ఉండే ఈక్వేషన్ డిఫరెన్షియల్ ఈక్వేషన్ అంటాం ఏదో ఒక అంటే ఇవి కనిపిస్తాయి ఎక్స్ వైలు కనిపిస్తాయి డివై బై డిఎక్స్ కనిపిస్తాయి ఇవి కనిపించే ఈక్వేషన్ ని డిఫరెన్షియల్ ఈక్వేషన్ అంటాం సో మళ్ళీ చెప్పమని అడిగారు ఎవరు ఇలాంటి ఈక్వేషన్స్ ఇలా ఉందనుకో ఇస్ ఈక్వల్ టు ఎక్స్ అదే డి స్క్వేర్ వై బై డిఎక్స్ స్క్వేర్ ఇస్ ఈక్వల్ టు ఫైవ్ ఇవన్నీ డిఫరెన్షియల్ ఈక్వేషన్ డి క్యూబ్ వై బై డిఎక్స్ క్యూబ్ ప్లస్ డివై బై డిఎక్స్ ప్లస్ వై ప్లస్ ఎక్స్ ఇస్ ఈక్వల్ టు ఫైవ్ ఏమైనా రాయచ్చు డివై బై డిఎక్స్ ఉండేటువంటి డెరివేటివ్స్ ఉండేటువంటి ఈక్వేషన్ ని డిఫరెన్షియల్ ఈక్వేషన్ అంటాం ఓకే సో యూ కెన్ రైట్ ఎనీ డిఫరెన్షియల్ ఈక్వేషన్ దీనిలో ఏమేమి కనిపిస్తాయి ఎక్స్ కనిపిస్తుంది వై డెరివేటివ్స్ డివై బై డిఎక్స్ అలా ఉండే ఈక్వేషన్ డిఫరెన్షియల్ సరే మనకి పార్షియల్ డిఫరెన్షియేషన్ ఈక్వేషన్ అనేది సిలబస్ లో లేదు అది వదిలేసింది సో డిఫరెన్షియల్ ఈక్వేషన్ ఇది ఆర్డినరీ డిఫరెన్షియల్ ఈక్వేషన్ అంటాం ఆర్డినరీ ఆర్డినరీ డిఫరెన్షియల్ ఈక్వేషన్స్ కానీ ఆర్డినరీ డిఫరెన్షియల్ ఈక్వేషన్ ఆర్డినరీ డిఫరెన్షియల్ ఈక్వేషన్ లో ఎక్స్ వైలు మాత్రమే ఉంటాయి ఇక్కడ ఎక్స్ ఏమంటామంటే డివై బై డిఎక్స్ లో డివై బై డిఎక్స్ లో ఎక్స్ ఏమో ఏ వేరియబుల్ అన్నా డిపెండెంట్ ఎక్స్ మీద డిపెండ్ అవుతాయి డిపెండెంట్ వేరియబుల్ అంటాము ఇదేమో ఇండిపెండెంట్ వేరియబుల్ ఇండిపెండెంట్ వేరియబుల్ కాబట్టి డిఫరెన్షియల్ ఈక్వేషన్ లో ఆర్డినరీ డిఫరెన్షియల్ ఈక్వేషన్ లో ఏముంటాయన్నా సో ఎక్స్ వైలు ఉంటాయి ఒకటేమో డిపెండెంట్ వేరియబుల్ వన్ డిపెండెంట్ వేరియబుల్ వన్ ఇండిపెండెంట్ వేరియబుల్ దట్ ఈస్ నథింగ్ బట్ ఎక్స్ వై అంటే డెరివేటివ్స్ ఆఫ్ డెరివేటివ్స్ ఆఫ్ డిపెండెంట్ వేరియబుల్ విత్ రెస్పెక్ట్ టు ఇండిపెండెంట్ అంటే డెరివేటివ్స్ ఉంటాయి అన్నమాట డివై బై డిఎక్స్ డి స్క్వేర్ వై బై డిఎక్స్ స్క్వేర్ ఇలాంటివి ఉంటాయి అలా ఉండే ఈక్వేషన్ డిఫరెన్షియల్ ఈక్వేషన్ అంటారు ఓకే సో సింపుల్ గా చెప్పాలంటే డివై బై డిఎక్స్ కనిపించేటువంటి డివై బై డిఎక్స్ కానీ డి స్క్వేర్ వై బై డిఎక్స్ స్క్వేర్ కానీ ఇలాంటివి కనిపించేటువంటి ఈక్వేషన్ ని డిఫరెన్షియల్ ఈక్వేషన్ అంటారు సింపుల్ గా సో అది కనిపించిందంటే డివై డిఎక్స్ అలాంటివి కనిపించిందంటే డిఫరెన్షియల్ ఈక్వేషన్ డివై కానీ డిఎక్స్ కానీ డో వై కానీ డో వై కానీ అలా కనిపించే ఈక్వేషన్స్ ని డిఫరెన్షియల్ ఈక్వేషన్ అంటారు వాట్ ఈస్ ది ఆర్డర్ ఆఫ్ ది డిఫరెన్షియల్ ఈక్వేషన్ ఆర్డర్ ఆఫ్ ది డిఫరెన్షియల్ ఈక్వేషన్ అంటే హైయెస్ట్ ఆర్డర్ డెరివేటివ్ ఇన్వాల్వ్డ్ ఇన్ ద డిఫరెన్షియల్ ఈక్వేషన్ ఒక డిఫరెన్షియల్ ఈక్వేషన్ లో
హైయెస్ట్ ఆర్డర్ డెరివేటివ్ ఏదైతే ఉంటుందో దాని ఆర్డర్ ని ఆర్డర్ ఆఫ్ డిఫరెన్షియల్ ఈక్వేషన్ అంటారు. మరి ఎట్లా ఎగ్జాంపుల్ ఎగ్జాంపుల్ చూసే ముందు మనం ఏం చేద్దామంటే డిగ్రీ కూడా చెప్తానన్న, డిగ్రీ కూడా చూసిన తర్వాత సో దానికి మనం చూద్దాం. ఆర్డర్ అంటే ఏంటి? ది ఆర్డర్ ఆఫ్ హైయెస్ట్ ఆర్డర్ డెరివేటివ్, ది ఆర్డర్ ఆఫ్ హైయెస్ట్ ఆర్డర్ డెరివేటివ్, హైయెస్ట్ ఆర్డర్ డెరివేటివ్, ఆర్డర్ ఆర్డర్ డెరివేటివ్, హైయెస్ట్ ఆర్డర్ డెరివేటివ్ ఇన్వాల్వ్డ్ ఇన్ ద డిఫరెన్షియల్ ఈక్వేషన్, ఇన్ ది డిఫరెన్షియల్ ఈక్వేషన్, ఆర్డర్ ఆఫ్ ది హైయెస్ట్ ఆర్డర్ డెరివేటివ్ ఇన్వాల్వ్డ్ ఇన్ ది డిఫరెన్షియల్ ఈక్వేషన్ ఈస్ కాల్డ్ ఆర్డర్ ఆఫ్ డి. వాట్ ఈస్ ద మీనింగ్ ఆఫ్ దిస్? ఒకసారి ఎగ్జాంపుల్స్ చెప్పే ముందు డిగ్రీ కూడా ఒకసారి డెఫినేషన్ చూసి ఒకసారి రెండు కంబైన్ చేసి కొన్ని ప్రాబ్లమ్స్ చెప్తాను. ఒకసారి చూడండి, వాట్ ఈస్ ద డిగ్రీ ఆఫ్ ది డిఫరెన్షియల్ ఈక్వేషన్? డిఫరెన్షియల్ ఈక్వేషన్ కి డిగ్రీ అనేది దేని చెప్తాం? ఓకే రైట్, డిగ్రీ ఆఫ్ ది డిఫరెన్షియల్ ఈక్వేషన్ అంటే, డిగ్రీ ఆఫ్ ది డిఫరెన్షియల్ ఈక్వేషన్ అంటే ది డిగ్రీ ఆఫ్ హైయెస్ట్ ఆర్డర్ డెరివేటివ్, డిగ్రీ ఆఫ్ హైయెస్ట్ ఆర్డర్ డెరివేటివ్, డిగ్రీ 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 అంటే కన్నా ఎక్స్పోనెంట్, ఎక్స్పోనెంట్ ఒక డిఫరెన్షియల్ ఈక్వేషన్ కి డిగ్రీ అంటే డిగ్రీ ఆఫ్, డిగ్రీ ఆఫ్ హైయెస్ట్ ఆర్డర్ డెరివేటివ్, హైయెస్ట్ ఆర్డర్ డెరివేటివ్, హైయెస్ట్ ఆర్డర్ డెరివేటివ్, డిగ్రీ ఆఫ్ హైయెస్ట్ ఆర్డర్ డెరివేటివ్ ఇన్వాల్వ్డ్ ఇన్ ది డిఫరెన్షియల్ ఈక్వేషన్ వెన్ ఇట్ ఈస్ ఫ్రీ ఫ్రమ్, ఇట్ ఈస్ ఫ్రీ ఫ్రమ్, ఇట్ ఈస్ ఫ్రీ ఫ్రమ్ రాడికల్ సైన్స్ అండ్ ఫ్రాక్షనల్ పవర్స్, రాడికల్ సైన్స్ అండ్ ఫ్రాక్షనల్ పవర్స్ యాజ్ ఫార్ యాజ్ ది డిఫరెన్షియల్ ఈక్వేషన్స్ డెరివేటివ్స్ ఆర్ కన్సర్న్, యాజ్ ఫార్ యాజ్ ది డెరివేటివ్స్ ఆర్ కన్సర్న్. వాట్ ఈస్ ద మీనింగ్ ఆఫ్? అది వెళ్ళే ముందు ఒకసారి డిగ్రీ అంటే ఏంటన్నా, ఎక్స్పోనెంట్ ఆఫ్ ది హైయెస్ట్ ఆర్డర్ డెరివేటివ్, హైయెస్ట్ ఆర్డర్ డెరివేటివ్ ఎక్కడైతే ఉందో దానికి ఉండేటువంటి డిగ్రీ, డిగ్రీ అంటే హైయెస్ట్ పవర్, డిగ్రీ ఆఫ్ ది హైయెస్ట్ ఆర్డర్ డెరివేటివ్ ఇన్వాల్వ్డ్ ఇన్ ది డిఫరెన్షియల్ ఈక్వేషన్ ఇస్ కాల్డ్ ది, సో డిగ్రీ ఆఫ్ ది డిఫరెన్షియల్ ఈక్వేషన్ వెనెవర్ ది ఈక్వేషన్ ఈజ్ ఇన్ ది ఎక్స్ప్రెస్ ఇన్ ది పాలినామియల్ ఇన్ డెరివేటివ్స్, డెరివేటివ్స్ లో పాలినామియల్ ఉండాలి, అంటే డెరివేటివ్స్ ఉండేటువంటి పవర్స్ అనేవి ఇంటీజర్స్ ఉండాలి, ఫ్రాక్షన్స్ ఉండకూడదు, రాడికల్స్ ఉండకూడదు. అలా ఉండకుండా ఉన్నప్పుడు ఆ డిఫరెన్షియల్ ఈక్వేషన్ కి డిగ్రీ చెప్తాం, రైట్? సో ఎవరి డిఫరెన్షియల్ ఈక్వేషన్ హ్యాస్ ఆర్డర్, ప్రతి డిఫరెన్షియల్ ఈక్వేషన్ ఆర్డర్ ఉంటుంది. మరి కొన్ని డిఫరెన్షియల్ ఈక్వేషన్ కి డిగ్రీ అనేది డిఫైన్ కాదు. సమ్ డిఫరెన్షియల్ ఈక్వేషన్ హ్యావ్ నో డిగ్రీ. మరి ఒకసారి ఎగ్జాంపుల్స్ చూద్దాం డెఫినెట్లీ. సో విల్ మూవ్ టు ది ఎగ్జాంపుల్స్. ఒక డిఫరెన్షియల్ ఈక్వేషన్ ఇచ్చినప్పుడు ఆర్డర్ డిగ్రీ ఈ విధంగా కనుక్కోవాలి. ఆర్డర్ అంటే ఏం చెప్పాను, ది హైయెస్ట్ ఆర్డర్ ఆఫ్ ది, ది ఆర్డర్ ఆఫ్ ది హైయెస్ట్ ఆర్డర్ డెరివేటివ్ ద ఇన్వాల్వ్డ్ ఇన్ ది డిఫరెన్షియల్ ఈక్వేషన్. డిగ్రీ అంటే డిగ్రీ ఆఫ్ హైయెస్ట్ ఆర్డర్ డెరివేటివ్, డిగ్రీ ఆఫ్ హైయెస్ట్ ఆర్డర్ డెరివేటివ్ ఇన్ ది డిఫరెన్షియల్ ఈక్వేషన్ ఈస్ కాల్డ్ ది డిగ్రీ ఆఫ్ ది డిఫరెన్షియల్ ఈక్వేషన్. రైట్ నౌ విల్ సీ సమ్ ఎగ్జాంపుల్స్. ఎగ్జాంపుల్స్ చూద్దాం నాన్న, ఆర్డర్ డిగ్రీకి సంబంధించి ఎగ్జాంపుల్స్. నౌ వి ఆర్ హావింగ్ డిఫరెన్షియల్ ఈక్వేషన్ లైక్ దిస్, 3 ఇంటూ డివైడ్ బై dx ప్లస్ 2 ఈక్వల్ టు 0. మరి ఈ డిఫరెన్షియల్ ఈక్వేషన్ కి ఆర్డర్ ఎంత? వాట్ ఈస్ ద ఆర్డర్ ఆఫ్ ది డిఫరెన్షియల్ ఈక్వేషన్ అన్నప్పుడు ఆర్డర్ అంటే ఏం చెప్పి, ది ఆర్డర్ ఆఫ్ ది హైయెస్ట్ ఆర్డర్ డెరివేటివ్ ఇన్వాల్వ్డ్ ఇన్ ద డిఫరెన్షియల్. మరి ఈ dy బై dx కి ఆర్డర్ ఎంత? ఇందా చెప్పాను ఇప్పుడే, dy బై dx అంటే ఇది ఫస్ట్ ఆర్డర్ డెరివేటివ్, ఫస్ట్ ఆర్డర్ డెరివేటివ్, ఫస్ట్ ఆర్డర్ డెరివేటివ్. అలాగే డి స్క్వేర్ వై బై డిఎక్స్ స్క్వేర్ అంటే ఏంటి, అనేది సెకండ్ ఆర్డర్ డెరివేటివ్. అలాగే డి క్యూబ్ వై బై డిఎక్స్ క్యూబ్ అంటే థర్డ్ ఆర్డర్ డెరివేటివ్. మరి ఇక్కడ ఈ డిఫరెన్షియల్ ఈక్వేషన్ లో ఏదుంది, వాటిలో డివై బై డిఎక్స్ అంతేనా, డి స్క్వేర్ వై బై డిఎక్స్ ఇవి లేవు. కాబట్టి ఆర్డర్ ఆఫ్ ది హైయెస్ట్ ఆర్డర్ డెరివేటివ్, ఇదే హైయెస్ట్ ఆర్డర్. ఎన్నో ఆర్డర్ ఇది, ఫస్ట్ ఆర్డర్. కాబట్టి ఈ డిఫరెన్షియల్ ఈక్వేషన్ కి ఆర్డర్ ఎంతంటే 1. సో దట్ ఈస్ నథింగ్ బట్ y ని హైయెస్ట్ గా ఎన్నిసార్లు డెరివేటివ్ చేయబడింది డిఫరెన్షియల్ ఈక్వేషన్, ఒకసారే చేశారు. ఈ స్క్వేర్ వేరు, y ని ఎన్నిసార్లు డెరివేటివ్ చేశాను ఇక్కడ, ఓన్లీ వన్స్. సో దట్ ఈస్ ద ఆర్డర్. దెన్ వాట్ ఈస్ ద డిగ్రీ ఆఫ్ ది డిఫరెన్షియల్ ఈక్వేషన్? డిగ్రీ అంటే ఏం చెప్పాలన్నా, డిగ్రీ ఆఫ్ ఎక్స్పోనెంట్ ఆఫ్ హైయెస్ట్ ఆర్డర్ డెరివేటివ్. ఇక్కడ ఉన్నది ఒకే ఆర్డర్, ఫస్ట్ ఆర్డరే ఉంది. దీనికి డిగ్రీ ఎంత చూడండి, డిగ్రీ అంటే సో ఆర్డర్ ఎక్కడైతే తీసుకున్నామో
ఆర్డర్ ఏదైతే తీసుకున్నామో హైయెస్ట్ ఆర్డర్ డెరివేటివ్ ఏదిందో దానికి డిగ్రీ. ఈ రెండు సేమ్ ఉన్నాయి కాబట్టి ఇది టూ అనేది డిగ్రీ, టూ అనేది డిగ్రీ. అంటే ఇక్కడ డివై బై డిఎక్స్ ఫస్ట్ ఆర్డర్ డెరివేటివ్, ఈ ఫస్ట్ ఆర్డర్ రెండు ఉన్నాయి కానీ వీటికి ఉండేటువంటి పవర్ ఎక్కడైతే ఎక్కువ ఉందో దాని పవర్ ను డిగ్రీ అంట. రైట్, విల్ సీ సమ్ మోర్ ఎగ్జాంపుల్స్. ఓకే రైట్, ఎగ్జాంపుల్ టూ, సెకండ్ ఎగ్జాంపుల్ అన్న, డి స్క్వేర్ వై బై డిఎక్స్ స్క్వేర్ ప్లస్ ఫోర్ ఇంటూ డివై బై డిఎక్స్ హోల్ క్యూబ్ ప్లస్ వై పవర్ ఫోర్ ఇస్ ఈక్వల్ టు ఈ పవర్ ఎక్స్. రైట్, ఇప్పుడు డిగ్రీ ఆర్డర్ ఎంత ఉంది ఈ డిఫరెన్షియల్ ఈక్వేషన్? మరి దీనిలో ఈ డిఫరెన్షియల్ ఈక్వేషన్ లో హైయెస్ట్ ఆర్డర్ డెరివేటివ్ ఏది, హైయెస్ట్ ఆర్డర్ డెరివేటివ్ ఎక్కడ ఉంది? హైయెస్ట్ ఆర్డర్ డెరివేటివ్ అంటే వై ని ఎన్నిసార్లు డిఫరెన్షియేట్ చేయబడింది, వై ని హైయెస్ట్ గా ఎన్నిసార్లు డెరివేటివ్ చేయబడింది. ఇక్కడ ఇదేంటి అన్న, డి స్క్వేర్ వై బై డిఎక్స్ స్క్వేర్ అంటే ఎలా వస్తుంది? డి స్క్వేర్ వై బై డిఎక్స్ స్క్వేర్ అంటే ఏంటి? డి స్క్వేర్ వై బై డిఎక్స్ స్క్వేర్ అంటే మీనింగ్ ఏంటి? డి బై డిఎక్స్ ఆఫ్ డివై బై డిఎక్స్ అంతేనా? సో అంటే ఒకసారి చేస్తే డివై బై డిఎక్స్ వస్తుంది. అంటే వై ఎన్నిసార్లు చేసినట్టు ఇక్కడ రెండు సార్లు చేస్తాం. కాబట్టి ఇక్కడ ఆర్డర్ హైయెస్ట్ ఆర్డర్ డెరివేటివ్ అంటే ఇదినా. సో దీనికి ఆర్డర్ ఎంత? టూ. ఇది ఫస్ట్ ఆర్డర్ డెరివేటివ్, ఫస్ట్ ఆర్డర్ డెరివేటివ్. హైయెస్ట్ ఆర్డర్ డెరివేటివ్ అంటే టూ టైమ్స్ చేస్తుంది. దీనికి సెకండ్ ఆర్డర్ డెరివేటివ్ కాబట్టి ఆర్డర్ ఆఫ్ దిస్ డిఫరెన్షియల్ ఈక్వేషన్ ఇస్ ఈక్వల్ టు టూ. వాట్ ఈస్ ద డిగ్రీ ఆఫ్ దిస్ డిఫరెన్షియల్ ఈక్వేషన్? మరి ఈ డిఫరెన్షియల్ ఈక్వేషన్ కి డిగ్రీ ఎంత? వాట్ ఈస్ ద డిగ్రీ ఆఫ్ దిస్ డిఫరెన్షియల్ ఈక్వేషన్? మనం ఏం చెప్పాము? డిగ్రీ ఆఫ్ ఎక్స్పోనెంట్ ఆఫ్ హైయెస్ట్ ఆర్డర్ డెరివేటివ్, హైయెస్ట్ ఆర్డర్ డెరివేటివ్ ఉండేటువంటి పవర్ నా డిగ్రీ. సో ఇక్కడ హైయెస్ట్ ఆర్డర్ డెరివేటివ్ ఒకటే ఉంది కదా, ఇది ఒక్కటే ఉంది, ఇది ఒక్కటే హైయెస్ట్ ఆర్డర్ డెరివేటివ్. ఏమైనా రెండు మూడు ఉంటే వాటికి ఎక్స్పోనెంట్ హైయెస్ట్ పవర్ డిగ్రీ తీసుకుంటాం. ఇది ఒక్కటే ఉంది కాబట్టి మరి దీనికి ఉండే పవర్ ఎంత ఉన్నట్టు ఇక్కడ, దీనికి పవర్ ఎంత ఉన్నట్టు కదా. సో వాట్ ఈస్ ద పవర్ ఆఫ్ దిస్? ఏం లేదంటే పవర్ వన్ ఉన్నట్టు. సో దేర్ఫోర్ హియర్ డిగ్రీ ఆఫ్ ది డిఫరెన్షియల్ ఈక్వేషన్ ఇస్ వన్. మరి ఇక్కడ ఎక్కువ ఉంది కదా సార్, దీనికి డివై బై డిఎక్స్ ఉంది, హోల్ క్యూ ఉంది కదా, త్రీ చెప్పొచ్చు కదా, అంటే ఎక్కువ పవర్ ఉంది కదా అంటే అది చెప్పకూడదు. ఎందుకని డెఫినేషన్ ఏం చెప్తుంది? సో డిగ్రీ ఆఫ్ హైయెస్ట్ ఆర్డర్ డెరివేటివ్, హైయెస్ట్ ఆర్డర్ డెరివేటివ్ ఏది ఉందో దాని ఎక్స్పోనెంట్ తీసుకోవాలి, దానికి పవర్ తీసుకోవాలి. ఇక్కడ ఇది ఫస్ట్ ఆర్డర్ డెరివేటివ్, ఇది ఫస్ట్ ఆర్డర్ డెరివేటివ్, దీనికి పవర్ త్రీ ఉంది, అయినా కూడా అది దట్ ఈస్ నాట్ ద డిగ్రీ. సో డిగ్రీ అంటే హైయెస్ట్ ఆర్డర్ డెరివేటివ్ ఉండేటువంటి హైయెస్ట్ పవర్. ఇక్కడ ఒకటే ఉంది, ఎలాంటిది ఏదైనా ఇంకోటి ఏదైనా ఇక్కడ దీనికి యాడ్ అయ్యి డి స్క్వేర్ వై బై డిఎక్స్ స్క్వేర్ హోల్ పవర్ త్రీ ఉంది అనుకో, అప్పుడు త్రీ చెప్పుండేవారు. సెకండ్ ఆర్డర్ డెరివేటివ్ దీనికి డిగ్రీ ఎంత? త్రీ. అప్పుడు త్రీ చెప్పుండేవారు. ఉన్నది ఒక్కటేగా ఇంకా దానికి పవర్ ఎంత ఉంది? వన్ ఉంది. కాబట్టి డిగ్రీ ఆఫ్ ది డిఫరెన్షియల్ ఈక్వేషన్ ఇస్ వన్. దీనికి పవర్ టెన్ ఉన్నా హండ్రెడ్ ఉన్నా ఎంత ఉన్నా కూడా ఇది డిగ్రీ కాదు. ఓకే, డిగ్రీ ఆఫ్ ది డిఫరెన్షియల్ ఈక్వేషన్ కాదు. సో హైయెస్ట్ ఆర్డర్ ఏది ఉందో దానికి పవర్ చూడాలి. డిగ్రీ అంటే హైయెస్ట్ ఆర్డర్ డెరివేటివ్ ఏది ఉందో దానికి పవర్ చూడాలి. సింపుల్ గా చెప్పాలంటే ఒక డిఫరెన్షియల్ ఈక్వేషన్ కి ఆర్డర్ అంటే ఆ డిఫరెన్షియల్ ఈక్వేషన్ లో డి పవర్ ఉండదు అనమాట. సో ఎక్కువ ఎక్కడైతే పవర్ ఉందో డికి అదే ఆర్డర్. సింపుల్ గా డి డిఫరెన్షియల్ ఈక్వేషన్ లో డి అంతా చూసినప్పుడు డికి ఇక్కడ పవర్ వస్తుంది. సో ఎక్కడైతే పవర్ ఎక్కువగా ఉందో అది ఆర్డర్ అయిపోతుంది. బట్ డిగ్రీ అనేది చూసుకొని చెప్పాలి జాగ్రత్త. ఓకే రైట్, నౌ విల్ సీ సమ్ మోర్ ఎగ్జాంపుల్స్. మరి డిగ్రీకి సంబంధించి డెఫినేషన్ లో మనం కొన్ని ఇంకా నేను కొన్ని చెప్పాను. సో డిఫరెన్షియల్ ఈక్వేషన్ డిగ్రీ అనేది చెప్పాలంటే కొన్ని డిఫరెన్షియల్ ఈక్వేషన్స్ పాలినామియల్ ఫామ్ లో ఉండవు. అంటే మీన్ ఒకసారి కొన్ని ఎగ్జాంపుల్స్. నెక్స్ట్ ఎగ్జాంపుల్, సపోజ్ ఫర్ ఎగ్జాంపుల్ నెక్స్ట్ వన్ చూద్దాం. నౌ సీ దిస్ డిఫరెన్షియల్ ఈక్వేషన్ డి స్క్వేర్ వై బై డిఎక్స్ స్క్వేర్ ఇస్ ఈక్వల్ టు టూ ప్లస్ టూ ఇంటూ వన్ ప్లస్ దిస్ ఇస్ డివై బై డిఎక్స్ హోల్ పవర్ త్రీ బై టూ. ఒకసారి చూడాలి ఇక్కడ మరి ఈ డిఫరెన్షియల్ ఈక్వేషన్ కి ఆర్డర్ చెప్పొచ్చు నన్ను చూడగానే. ఎనీ డిఫరెన్షియల్ ఈక్వేషన్ సో చూడగానే ఆర్డర్ చెప్పొచ్చు. వాట్ ఈస్ ద ఆర్డర్ ఆఫ్ ది డిఫరెన్షియల్ ఈక్వేషన్? అఫ్కోర్స్ ఇక్కడ సెకండ్ ఆర్డర్ డెరివేటివ్ ఉంది కాబట్టి ఆర్డర్ టూ నా ఆర్డర్ టూ. సెకండ్ ఎప్పుడే చెప్పాను డీకి ఉండేటువంటి హైయెస్ట్ పవర్, ఇక్కడ డీ పవర్ ఉంది, డీ పవర్ ఆర్డర్ టూ. వాట్ ఈస్ ద డిగ్రీ ఆఫ్ ది డిఫరెన్షియల్ ఈక్వేషన్?
డిగ్రీ చెప్పాలంటే మనం ఇంకా కొన్ని వార్డ్స్ చెప్పాలి ఏంటంటే అది హైయెస్ట్ ఆర్డర్ డిగ్రీ ఆఫ్ ది ఎక్స్పోర్ట్ హైయెస్ట్ ఆర్డర్ డెరివేటివ్ తీసుకోవాలి బట్ ఇట్ ఈస్ ఫ్రీ ఫ్రమ్ ది రాడికల్ సైన్స్ డిఫరెన్షియల్ ఈక్వేషన్ అనేది రాడికల్ సైన్స్ ఫ్రాక్షనల్ పవర్స్ తో ఫ్రీగా ఉండాలి అంటే యాజ్ ఫార్ యాజ్ ది డెరివేటివ్స్ ఆర్ కన్సర్న్ అంటే డెరివేటివ్స్ ఉండేటువంటి పవర్స్ అనేవి ఫ్రాక్షన్స్ ఉండకూడదు అంట రాడికల్స్ ఉండకూడదు ఫ్రాక్షనల్ పవర్స్ రాడికల్స్ ఈ విధంగా ఉండకూడదు అంటే పవర్స్ ఏముండాలి పవర్స్ అన్ని కూడా ఇంటిగ్రల్ పవర్స్ ఉండాలి అంటే పాజిటివ్ ఇంటిగ్రల్ పవర్స్ ఉండాలి అలా ఉండాలి సో పవర్ వన్ పవర్ టూ పవర్ త్రీ అలా ఉండాలి అలా ఉండాలంటే దాన్ని మనం పాలినామియల్గా చెప్తాం అంటే జనరల్గా ఎక్స్లో పాలినామియల్ ఉంటుంది ఇన్ టర్మ్స్ ఆఫ్ ఎక్స్ రాస్తాం డెరివేటివ్స్లో పాలినామియల్గా ఉండాలి ఈక్వేషన్ అనేది డెరివేటివ్స్లో పాలినామియల్గా ఉన్నటువంటి డెరివేటివ్కి ఉండేటువంటి పవర్స్ అన్నీ కూడా ఇంటిగ్రల్ పవర్స్ ఉన్నారు ఇంటిగ్రల్ పవర్స్ ఉన్నప్పుడు అప్పుడు డిగ్రీ చెప్పాలి అలా కాకుండా రాడికల్ పవర్స్ ఉన్నప్పుడు డెరివేటివ్స్కి ఫ్రాక్షనల్ పవర్స్ ఉన్నప్పుడు డిగ్రీ అనేది చెప్పకూడదు నౌ ఈజ్ ఇట్ పాసిబుల్ టు మేక్ దిస్ డిఫరెన్షియల్ ఈక్వేషన్ ఇంటూ ఇన్ ద ఫార్మ్ ఆఫ్ ఎ పాలినామియల్ ఈక్వేషన్ ఇన్ డెరివేటివ్స్ డెరివేటివ్స్లో పాలినామియల్ ఈక్వేషన్ లాగా రాయగలమా దీన్ని ఈ ఫ్రాక్షనల్ పవర్ పోయేటట్టుగా చేయగలమా డెఫినెట్లీ హౌ కెన్ యూ మేక్ దిస్ ఫ్రీ ఫ్రమ్ రాడికల్ రైట్ ఫర్ దట్ దీని క్యూ స్క్వేరింగ్ ఆన్ బోత్ సైడ్స్ స్క్వేరింగ్ ఆన్ బోత్ సైడ్స్ అప్పుడు ఏమైంది చూడండి నౌ ఇట్ విల్ బికమ్ హోల్ స్క్వేర్ ఇస్ ఈక్వల్ టు ఫోర్ టైమ్స్ ఆఫ్ వన్ ప్లస్ డివై బై డిఎక్స్ హోల్ పవర్ ఎంత నానా త్రీ నౌ ఇఫ్ యూ సీ దిస్ డిఫరెన్షియల్ ఈక్వేషన్ ఈస్ ఫ్రీ ఫ్రమ్ రాడికల్స్ ఇప్పుడు మీరు ఎక్స్పాండ్ చేశారనుకోండి ఇక్కడ డెరివేటివ్స్ అన్ని కూడా పవర్స్ ఇంటీజర్స్ వచ్చేస్తానన్న నా యూ కెన్ టెల్ ది డిగ్రీ ఆఫ్ ది డిఫరెన్షియల్ ఇప్పుడు డిగ్రీ చెప్పచ్చు డిగ్రీ అంటే ఏం చెప్పాం డిగ్రీ ఆఫ్ హైయెస్ట్ ఆర్డర్ డెరివేటివ్ హైయెస్ట్ ఆర్డర్ ఏదైనా ఇది దీనికి పవర్ దీనికి పవర్ ఎంత ఉంది టూ సో కాబట్టి ఈ డిఫరెన్షియల్ ఈక్వేషన్ కి డిగ్రీ ఏంటంటే టూ ఇక్కడ ఎక్కువ వస్తుంది కదా అంటే చెప్పకూడదు ఇది ఫస్ట్ ఆర్డర్ డెరివేటివ్ ఇది సెకండ్ ఆర్డర్ డెరివేటివ్ దీనికి ఉండేటువంటి పవర్ హైయెస్ట్ పవర్ ఇక్కడ ఉన్నది ఒకటేగా దీని పవర్ అది చెప్పాలి ఒకసారి చూడండి ఇది ఓకే రైట్ డిగ్రీ ఆర్డర్కి సంబంధించి ఇంకా కొన్ని ఎగ్జాంపుల్స్ చూద్దాం విల్ సీ వన్ మోర్ టూ క్యూబ్ మోర్ ఎగ్జాంపుల్స్ కాబట్టి ఫ్రాక్షనల్ పవర్స్ డెరివేటివ్స్ కన్సర్న్ డెరివేటివ్స్కి ఫ్రాక్షనల్ పవర్స్ రాదు ఇంకా ఎక్స్ వైకి వాటికి ఫ్రాక్షన్స్ ఉన్నా ఇబ్బంది లేదు గమనించాలి ఓకే డెరివేటివ్ యాజ్ ఫార్ యాజ్ ది డెరివేటివ్స్ ఆర్ కన్సర్న్ డెరివేటివ్స్ ఉండేటువంటి పవర్స్ ఫ్రాక్షన్స్ రాకూడదు ఎక్స్ కి వై కి పవర్స్ అనేవి ఎలా ఉన్నా కూడా ఇబ్బంది లేదు రైట్ విల్ సీ వన్ మోర్ ఎగ్జాంపుల్ ఈ ఎగ్జాంపుల్ ఒకసారి చూడండి నౌ దిస్ ఇస్ రూట్ ఎక్స్ ఇంటూ డి స్క్వేర్ వై బై డిఎక్స్ స్క్వేర్ హోల్ పవర్ వన్ బై త్రీ ప్లస్ ఎక్స్ ఇంటూ డివై బై డిఎక్స్ ప్లస్ వై ఈజ్ ఈక్వల్ టు జీరో సో ఇట్ ఈస్ ఎ డిఫరెన్షియల్ ఈక్వేషన్ అఫ్ కోర్స్ డిగ్రీ ఆర్డర్ అనేది చూడగానే చెప్పచ్చు అన్న ఫర్ ఎనీ డిఫరెన్షియల్ ఈక్వేషన్ వాట్ ఈస్ ద హైయెస్ట్ ఆర్డర్ డెరివేటివ్ ఇన్వాల్వ్డ్ ఇన్ ద డిఫరెన్షియల్ ఈక్వేషన్ అఫ్కోర్స్ దిస్ ద సెకండ్ ఆర్డర్ డెరివేటివ్ సెకండ్ ఆర్డర్ డెరివేటివ్ అన్న ఇది కాబట్టి ఈ డిఫరెన్షియల్ ఈక్వేషన్ ఆర్డర్ హైయెస్ట్ గా వైని టూ టైమ్స్ డిఫరెన్షియేట్ చేస్తుంది కాబట్టి ఆర్డర్ టూ అన్న డిగ్రీ ఎంత అవుతుందంటే ఇక్కడ చూస్తే డెరివేటివ్స్ కి ఫ్రాక్షన్ పవర్ ఉంది ఫ్రాక్షన్ పవర్ ఉంది అన్న ఇక్కడ ఇలా ఉన్నప్పుడు డిగ్రీ చెప్పకూడదు అంతేనా డిగ్రీ చెప్పండి మరి ఫ్రాక్షన్ పవర్స్ పోకూడదాం మనం సో ఎలిమినేట్ చేద్దాం ఓకే ఎలిమినేట్ ది ఫ్రాక్షన్ పవర్ పోవాలంటే ఇలా రాద్దాం డిఫరెన్షియల్ బై మానిపులేషన్ సమ్ మానిపులేషన్ మనం ఏం చేద్దామంటే ఈ డిఫరెన్షియల్ ఈక్వేషన్ కి డెరివేటివ్ కి ఫ్రాక్షనల్ పవర్ పోయేటట్టుగా చేద్దాం ఓకే రైట్ వాట్ ఈస్ ద నెక్స్ట్ స్టెప్ సో టు గెట్ రీడ్ ఆఫ్ ద ఫ్రాక్షనల్ పవర్ వన్ బై త్రీ పోవాలంటే ఏం చేయాలన్న క్యూవింగ్ ఆన్ బోత్ సైడ్స్ క్యూవింగ్ ఆన్ బోత్ సైడ్స్ క్యూబింగ్ చేస్తే ఏమైందన్నా రూట్ ఎక్స్ అంటే ఎక్స్ పవర్ వన్ బై టూ హోల్ క్యూబ్ అంటే ఎక్స్ పవర్ త్రీ బై రైట్ ఇక్కడ దిస్ ఇస్ డి స్క్వేర్ వై బై డిఎక్స్ స్క్వేర్ హోల్ పవర్ వన్ ఇస్ ఈక్వల్ టు మైనస్ ఆఫ్ ఎక్స్ ఇంటూ డివై బై డిఎక్స్ ప్లస్ వై హోల్ ఇఫ్ యూ సీ నౌ దిస్ డిఫరెన్షియల్ ఈక్వేషన్ ఇస్ ఫ్రీ ఫ్రమ్ రాడికల్స్ ఫ్రాక్షనల్ పవర్స్ పోయానన్నా నా మరి ఇక్కడ ఇందాక నేను చెప్పాను యాజ్ ఫార్ యాజ్ ది డెరివేటివ్స్ ఆర్ కన్సర్న్ డెరివేటివ్స్ ఉండే పవర్స్ ఫ్రాక్షన్స్ ఉండకూడదు అన్న ఎక్స్ వైలకు ఉండే పవర్స్ ఫ్రాక్షన్స్ ఉన్నా ఇబ్బంది అది చూడవసరం అన్న డిగ్రీ చెప్పాలంటే యాజ్ ఫార్ యాజ్ ది డెరివేటివ్స్ ఆర్ కన్సర్న్ నౌ
of course order is 2. What is the degree of differential equation? Degree enter anna degree ante highest order derivative, degree of highest order, idi highest order anna deenikunde power enta undi 1. So kabatti degree of the differential equations degree 1 anadi. Mari ikkada meer idi expand chesaru ankonde ila vachestundi dy by dx whole cube vastundi. Process so ikkada 3 undi kada isko endukante first order derivative daniki power isko highest order derivative isko second order ikkada second order undi ga andukani dan power isko. Okay right, now we will see some more example. Mari nenu em chepparante some differential equations ki degree not define avutundi, konni differential equation ki degree undadu. Okay, what type of differential equation? ఏ కేస్ లో డిగ్రీ మనకి ఎగ్జిస్ట్ కాదు ఎప్పుడు చెప్పం అనేది ఒకసారి చూసి. Now an example. Okay, right. So next example లో ఇలా రాద్దాం ఒకసారి. X into dy by dx is equal to log of 1 plus dy by dx. Okay, right. Sari ee vidhanga ichindi nanna ippudu mari ikkada log local derivatives unnai logarithmic local derivatives unnai logarithm local derivatives unte idi polynomial avadunna yaarthiki raadu. So ila derivatives unnai ante it is not a polynomial in derivatives lo polynomial kaadu. Sari డెరివేటివ్స్ లో పాలినామియల్ గా ఎక్స్ప్రెస్ చేయొచ్చు అంటే లాగ్ ఉంది. మరి లాగ్ ను పోగొడదామంటే సపోజ్ ఇది బేసియన్ బేసి తీసుకుందాం బేసియన్ లాగ్ ను పోగొడదామంటే మరి లాగ్ పోవాలంటే ఏం చేయాలి? ఎక్స్పోనెన్షియల్ తీసుకోవాలి బోత్ సైడ్స్. ఎక్స్పోనెన్షియల్ తీసుకురానుకోండి ఈ పవర్ x ఇంటూ dy బై dx ఒకవేళ తీసుకోండి ఎక్స్పోనెన్షియల్ 1 ప్లస్ dy బై dx. మరి ఇదేమన్నా పాలినామియల్ అంటే ఇది కూడా పాలినామియల్ డెరివేటివ్స్. మరి అడగొచ్చు దీన్ని ఈ పవర్ ఎక్స్ డిఫినేషన్ ఉంది కదా మనకి దాని ద్వారా ఎక్స్పాండ్ చేయొచ్చు. ఈ పవర్ ఎక్స్ డిఫినేషన్ ఉంది కదా ఈ పవర్ ఎక్స్ లాగా 1 ప్లస్ ఎక్స్ బై ఎక్స్ ట్యాప్ ఇలా రాసాను వాడాలి. అప్పుడు ఇలా రాసాను అనుకున్నానా అప్పుడు డెరివేటివ్స్ లో వస్తుంది కదా డెరివేటివ్స్ లో పాలినామియల్ లాగా ఉంది కదా పవర్స్ అన్ని కూడా ఇంటిజర్స్ ఉన్నాయి కదా అని. కానీ ఇది ఇన్ఫినిట్ సిరీస్ ఫైనైట్ సిరీస్ కాదు. డిగ్రీ చెప్పాలంటే ఆడదా పోతారు ఎన్ని రాస్తాము ఇలా రాసుకుంటూ పోతే డిగ్రీ కావాలంటే ఎక్కడైనా ఎండ్ అయితే హైయెస్ట్ పవర్ చూసి చెప్పచ్చు రాసుకున్నప్పుడు 2 చెప్పచ్చు ఇంకోటి ఉందనుకో 3 చెప్పచ్చు అలా కాకుండా పోతా ఉంటే ఎంతవరకు పోతుంది ఇన్ఫినిట్ టర్మ్స్. అప్పుడు ఇన్ఫినిట్ సిరీస్ ఉన్నప్పుడు మనం డిగ్రీ చెప్పలేము ఎందుకంటే హైయెస్ట్ ఆర్డర్ చెప్పాలి అలా రాసుకుంటూ పోతే హైయెస్ట్ ఆర్డర్ చెప్పలేము. సో ఇన్ దిస్ కేస్ సే దట్ దిస్ డిఫరెన్షియల్ ఈక్వేషన్ హ్యాస్ డిగ్రీ ఆఫ్ ది డిఫరెన్షియల్ ఈక్వేషన్ నాట్ ఆఫ్ కోర్స్ ఆర్డర్ చెప్పొచ్చు కదా. సో దిస్ ఇస్ ద ఫస్ట్ ఆర్డర్ డిఫరెన్షియల్ ఈక్వేషన్ డిగ్రీ ఎప్పుడు డిఫైన్ కాదు. సో పాలినామియల్ ఫామ్ లో ఎక్స్ప్రెస్ చేసేటప్పుడు సో ఫైనైట్ నంబర్ ఆఫ్ టర్మ్స్ ఉండాలన్న సిరీస్ లో ఫైనైట్ ఉండాలి. అలా ఇన్ఫైనైట్ సిరీస్ వచ్చింది అనుకోండి డెరివేటివ్స్ లో అప్పుడు మనకి డిగ్రీ ఆఫ్ ది డిఫరెన్షియల్ ఈక్వేషన్ చెప్పలేము. సో నాట్ డిఫైన్. ఈ కేసులో ఇక్కడ కూడా లాగ్ ఆఫ్ 1 ప్లస్ డివైడ్ బై డిఎక్స్ ఎక్స్పాన్షన్ రాయొచ్చు. లాగ్ 1 ప్లస్ ఎక్స్ ఎక్స్పాన్షన్ ఉండాలి x minus x square by 2 plus x cube by 3 and so on. అప్పుడు కూడా ఇన్ఫినిట్ సిరీస్ వస్తుంది. అప్పుడు చెప్పలేం ఇలా మారుతూ ఇటు పక్క తీసుకొస్తే కానీ ఇక్కడ ఇన్ఫినిట్ వచ్చింది. సో అప్పుడు ఇన్ దట్ కేస్ డిగ్రీ ఈజ్ నాట్ డిఫైన్ డిగ్రీ ఈజ్ నాట్ రైట్. ఇంకో ఎగ్జాంపుల్ ఒకసారి చూడండి. సపోజ్ ఫర్ ఎగ్జాంపుల్ సో దిస్ ఈస్ డివై సైన్ ఆఫ్ డివై బై డిఎక్స్ ఇస్ ఈక్వల్ టు ఎక్స్ లాగా ఉంది. మరి ఇది సైన్ లోపల డెరివేటివ్స్ ఉన్నాయి అప్పుడు పాలినామియల్ లాగా లేదు. మరి సైన్ కూడా మనం ఎక్స్పాన్షన్ రాసాం అనుకో దీనిలో కూడా ఇన్ఫైనైట్ సిరీస్ వస్తుంది. అప్పుడు డిగ్రీ డిఫైన్ కాదు అంటే సో నాట్ డన్ దీనికి డిగ్రీ డిఫైన్ అవుతుంది. ఎందుకంటే సో దీన్ని ఇలా రాసుకోవచ్చు డివై బై డిఎక్స్ ఇస్ ఈక్వల్ టు సైన్ ఇన్వర్స్ ఆఫ్ ఎక్స్ లాగా రాసుకోవచ్చు. ఇప్పుడు డిఫరెన్షియల్ ఈక్వేషన్ కి సో పాలినామియల్ ఫామ్ లో ఉంది వీ కెన్ టెల్ ద డిగ్రీ అండ్ ఆర్డర్ ఆఫ్ ద డిఫరెన్షియల్ ఈక్వేషన్ ఆఫ్ కోర్స్ ఆర్డర్ 1 డిగ్రీ డిఫరెన్షియల్. ఓకే రైట్. అలాగే సపోజ్ x is equal ఇలా ఉంది x is equal log of dy by dx ఇలా ఉంది అప్పుడు దీనికి డిఫరెన్షియల్ డిగ్రీ డిఫైన్ అవుతా కాదంటే
డిగ్రీ డిఫైన్ అవుతుంది దీని కూడా కాదని చెప్పు ఎందుకని కాదని చెప్పుడు దీని ఇలా రాసుకోవచ్చు ఈ పవర్ ఎక్స్ ఇస్ ఈక్వల్ టు డివై బై డిఎక్స్ రాసుకోవచ్చు కాబట్టి ఇది డిఫరెన్షియల్ ఈక్వేషన్ డిగ్రీ ఆర్డర్ చెప్పొచ్చు ఆర్డర్ వన్ డిగ్రీ వన్ అంటే లాగ్ లోపల డెరివేటివ్స్ సైన్ లోపల డెరివేటివ్స్ అలా వస్తే డిగ్రీ డిఫైన్ కాదని కాదు ఓకే గుర్తుపెట్టు ఇలాంటి కేసులో డిగ్రీ ఇక్కడ కూడా లాగ్ లోపల డెరివేటివ్స్ వచ్చాయి కానీ ఇక్కడ డిఫైన్ కాదు నాట్ డిఫైన్ అయింది కానీ ఇక్కడ కూడా లాగ్ అంతా లోపల డెరివేటివ్స్ ఇలా రాసుకోవచ్చు చూసుకోవాలి ఇలా ఎక్స్ప్రెస్ చేయగలుగుతున్నాం లేదా అలా ఎక్స్ప్రెస్ చేసే సందర్భంలో సో డిగ్రీ అనేది డిఫైన్ అవుతుంది ఫర్ ఎగ్జాంపుల్ ఇంకా ఈ పవర్ డివై బై డిఎక్స్ ఇస్ ఈక్వల్ టు సమ్ వై ఉంది అనమాట అప్పుడు దీన్ని డివై బై డిఎక్స్ ఇస్ ఈక్వల్ టు లాగ్ వై బేసి రాయిస్తాం డిగ్రీ చెప్పొచ్చు ఆర్డర్ చెప్పొచ్చు అలా కాకుండా డివై బై ఈ పవర్ డివై బై డిఎక్స్ ఇస్ ఈక్వల్ టు ఇలా ఉంది అనమాట సో డివై బై డిఎక్స్ ఈక్వల్ టు డి స్క్వేర్ వై బై డిఎక్స్ స్క్వేర్ ఇలా ఉంది అనమాట ఫంక్షన్ అప్పుడు ఈ కేసులో మనకి డిగ్రీ ఆర్డర్ డిగ్రీ డిఫైన్ కాదు ఎందుకంటే దీన్ని డివై బై డిఎక్స్ రాసినప్పుడు ఒకవేళ ఎక్స్పోనెన్షియల్ తీసేస్తే లాగరిథం వచ్చేస్తుంది లాగరిథం తీస్తే ఎక్స్పోనెన్షియల్ వచ్చేస్తుంది అలాంటి కేసులో యూ కెన్ సే దట్ డిగ్రీ ఆఫ్ ది డిఫరెన్షియల్ ఈక్వేషన్ ఇస్ నాట్ ఓకే రైట్ ఒకసారి చూసుకోండి అన్న మరి కొన్ని సందర్భాల్లో మనకి డిఫరెన్షియల్ ఈక్వేషన్ ఇలా ఉంది అనుకోండి అన్న డి స్క్వేర్ వై బై హోల్ పవర్ 3 ఇస్ ఈక్వల్ టు డివై బై డిఎక్స్ హోల్ పవర్ 6 ఇలా ఉంది అనుకోండి డిఫరెన్షియల్ ఈక్వేషన్ ఇలా ఉంది అదర్వైజ్ ఓకే మరి ఈ డిఫరెన్షియల్ ఈక్వేషన్ కి డిగ్రీ ఎంత ఆర్డర్ ఎంత అంటే డిగ్రీ ఎంత ఆర్డర్ ఎంత అంటే మరి వాట్ ఈస్ ద డిగ్రీ అండ్ ఆర్డర్ ఆఫ్ ది డిఫరెన్షియల్ ఈక్వేషన్ చూసుకున్నప్పుడు ఆర్డర్ కనిపిస్తూనే ఉంది ఆర్డర్ చెప్పొచ్చు కదా ఆర్డర్ ఎంత అంటే 2 అయితే డిగ్రీకి మనం కరెక్ట్ గా డెఫినేషన్ అనేది జనరల్ గా ఇవ్వాల కాబట్టి ఇలాంటి కేసుల్లో మరి కొంతమంది అనుకోవచ్చు నేను ఇలా రాసుకుంటాను డి స్క్వేర్ వై బై డిఎక్స్ స్క్వేర్ కూడా క్యాన్సిల్ చేసి ఇలా రాస్తాను అనుకుంటే అప్పుడు ఈ కేసులోనేమో డిగ్రీనేమో 3 అవుద్ది ఈ కేసులో డిగ్రీ ఎంత 1 అవుద్ది మరి ఏది కరెక్ట్ అంటే జనరల్ గా అలా అడగన్నాను మనకి సో జేఈ పాయింట్ ఆఫ్ వ్యూలో విల్ నాట్ ఆస్క్ లైక్ దట్ ఓకే ఇన్ జనరల్ గా పాలినామియల్లో లీస్ట్ ఫార్మ్ లో ఎక్స్ప్రెస్ చేసినప్పుడు డిగ్రీ చెప్తుంటా జనరల్ గా లీస్ట్ ఫార్మ్ లిస్ట్ ఫామ్ ఇదే ఇదా ఇది లిస్ట్ ఫామ్ నానా ఇది లిస్ట్ ఫామ్ లిస్ట్ ఫామ్ లో ఎక్స్ప్రెస్ చేసుకుని అప్పుడు డిగ్రీ చెప్పండి జనరల్ గా కరెక్ట్ గా మీనింగ్ అయితే ఇలా అడగరు మనకి ఇన్ కేస్ ఏదైనా అడిగితే సో డిఫరెన్షియల్ ఈక్వేషన్ లీస్ట్ ఫామ్ లో ఎక్స్ప్రెస్ చేయండి లిస్ట్ ఫామ్ సో లిస్ట్ ఫామ్ ఇంక ఎందుకంటే లిస్ట్ గా రాయలేము మనం ఓకే అది గుర్తుపెట్టు రైట్ సో ఐ థింక్ ఆర్డర్ డిఫరెన్షియల్ ఈక్వేషన్ కి ఆర్డర్ డిగ్రీ అర్థమైంది అనుకుంటున్నాను అందరికి ఒకసారి కొన్ని చూసుకొని ఎగ్జాంపుల్స్ ఉంటాయి కదా బుక్ లో అవన్నీ చూసుకొని చేయండి నెక్స్ట్ డిఫరెన్షియల్ ఈక్వేషన్ లో మనకి నెక్స్ట్ టాపిక్ వచ్చేసి ఫార్మేషన్ ఆఫ్ డిఫరెన్షియల్ ఈక్వేషన్ ఫార్మేషన్ ఆఫ్ డిఫరెన్షియల్ ఈక్వేషన్ డిఫరెన్షియల్ ఈక్వేషన్స్ ఏ విధంగా ఫామ్ అవుతాయి అనేది ఒకసారి ఫార్మేషన్ ఆఫ్ డిఫరెన్షియల్ ఈక్వేషన్స్ రైట్ ఫార్మేషన్ ఫార్మేషన్ ఆఫ్ డిఫరెన్షియల్ ఈక్వేషన్స్ హౌ ది డిఫరెన్షియల్ ఈక్వేషన్ ఆర్ ఫామ్ డిఫరెన్షియల్ ఈక్వేషన్స్ ఏ విధంగా ఫామ్ అవుతాయి అనే దానికి రెండు ఎగ్జాంపుల్స్ ద్వారా చూద్దాము ఓకే కన్సిడర్ ది ఫ్యామిలీ ఆఫ్ కర్వ్స్ ఫ్యామిలీ ఆఫ్ కర్వ్స్ తీసుకుంటాను నేను సో వై ఇస్ ఈక్వల్ టు ఎంఎక్స్ ప్లస్ ఏదైనా కండిషన్ 5 అనుకున్నాం వాట్ ఇట్ రిప్రజెంట్ ఇట్ రిప్రజెంట్ ఏ స్ట్రైట్ లైన్ అనేది ఎన్ని స్ట్రైట్ లైన్స్ ఇది హౌ మెనీ స్ట్రైట్ లైన్ ఇట్ రిప్రజెంట్ ఒక స్ట్రైట్ లైనా రెండా ఎన్ని స్ట్రైట్ లైన్స్ ఉంటాయి మరి ఈ స్ట్రైట్ లైన్స్ కి కామన్ పాయింట్ ఏమో కామన్ గా ఉండేటువంటి ఫ్యాక్టర్ ఏమన్నా స్ట్రైట్ లైన్స్ రైట్ ఇట్ రిప్రజెంట్ ఇన్ఫైనైట్ నంబర్ ఆఫ్ లైన్స్ మరి ఇన్ఫైనైట్ నంబర్ ఆఫ్ లైన్స్ అనేవి ఎలా వస్తాయి సో బై డిఫరెంట్ వాల్యూస్ ఆఫ్ ఎం ఎం నానా ఎం కి డిఫరెంట్ వాల్యూస్ ఇస్తూ ఉంటే స్ట్రైట్ లైన్స్ అన్ని వస్తూ ఉంటాయి బట్ డిఫరెంట్ వాల్యూస్ ఆఫ్ ఎం వీఆర్ గెటింగ్ ఏ డిఫరెంట్ స్ట్రైట్ లైన్స్ ఎం కి డిఫరెంట్ వాల్యూస్ ఇస్తూ ఉంటే సో స్ట్రైట్ లైన్స్ వస్తూ ఉంటాయి మరి ఈ లైన్స్ కి కామన్ ఫ్యాక్టర్ ఏముంటుందంటే
ఇది సెట్ ఆఫ్ కంకరెంట్ లైన్స్ అవుతాయి జనరల్ గా సో దిస్ ఇస్ రిప్రజెంట్ సెట్ ఆఫ్ కంకరెంట్ లైన్స్ అంటే వీటిని ఎలా రాసుకోవచ్చు mx plus y minus 5 is equal to 0 అంటే సమ్ l1 plus lambda l2 equal to 0 ఫార్ములా మైన ఇవన్నీ కూడా l1 plus lambda l2 equal to 0 ఫార్ములా ఇలా ఉంటే సెట్ ఆఫ్ కంకరెంట్ లైన్స్ అవుతాయి ఆల్ దీస్ లైన్స్ పాసింగ్ త్రూ రెండు లైన్స్ ఉన్నాయన్నా l1 l2 అంటే ఇక్కడ టూ లైన్స్ ఉన్నాయి y is equal to 5 పాయింట్ ఆఫ్ కంకరెన్స్ ఎంత 0 comma 5 సో ఆల్ దీస్ లైన్స్ పాసెస్ త్రూ దిస్ పాయింట్ 0 comma 5 ఈ 0 comma 5 ఉన్న లైన్స్ అన్ని కూడా పాస్ అవుతుంటాయన్నా ఆ డిఫరెంట్ వాల్యూస్ ఆఫ్ m దే ఆర్ గెటింగ్ ది డిఫరెంట్ స్ట్రైట్ లైన్స్ పాసింగ్ త్రూ దిస్ ఫిక్స్డ్ పాయింట్ 0 comma 5 సెట్ ఆఫ్ కంకరెంట్ లైన్స్ ని సో దే ఆర్ ఫ్యామిలీ ఆఫ్ లైన్స్ ఫ్యామిలీ ఆఫ్ కంకరెంట్ లైన్స్ ఫ్యామిలీ ఆఫ్ కంకరెంట్ లైన్స్ దేర్ ఇస్ ఎ కామన్ ప్రాపర్టీ ఫర్ ఆల్ దీస్ లైన్స్ ఫ్యామిలీ అంటే సమ్ కామన్ గా ఉండే ప్రాపర్టీస్ ఏమైనా ఉంటే ఫ్యామిలీలో ఉంటే కొన్ని క్యారెక్టర్స్ మనకి సిమిలర్ గా ఉంటాయి సేమ్ గా ఉంటాయి సో దట్ మీన్స్ దీస్ ఆర్ కాల్డ్ ది ఫ్యామిలీ ఆఫ్ స్ట్రైట్ లైన్స్ కంకరెంట్ స్ట్రైట్ లైన్స్ అనేవి ఫ్యామిలీ ఆఫ్ కర్వ్స్ ఫ్యామిలీ ఆఫ్ స్ట్రైట్ లైన్స్ ఫ్యామిలీ ఆఫ్ కంకరెంట్ స్ట్రైట్ లైన్స్ ఓకే రైట్ ఫ్యామిలీ ఆఫ్ కర్వ్స్ మరి ఈ కర్వ్స్ కి సంబంధించినటువంటి డిఫరెన్షియల్ ఈక్వేషన్ మనం తయారు చేయొచ్చు హౌ టు మేక్ ఎ డిఫరెన్షియల్ ఈక్వేషన్ కరస్పాండింగ్ టు దిస్ ఫ్యామిలీ ఆఫ్ కర్వ్స్ దిస్ ఫ్యామిలీ ఆఫ్ స్ట్రైట్ లైన్స్ మరి డెరివేటివ్ డిఫరెన్షియల్ ఈక్వేషన్ అంటే ఏముంటుంది అన్న డెరివేటివ్స్ ఉంటాయి వైన్ ఏమన్నా ఇండిపెండెంట్ అన్నాము డిపెండెంట్ అన్నా ఎక్స్ ఇండిపెండెంట్ అన్నాము మరి ఎక్స్ తో డెరివేటివ్ చేస్తే అప్పుడు డివై బై డిఎక్స్ వస్తాను మరి ఇప్పుడు పిక్చర్ లోకి డెరివేటివ్స్ కావాలన్నా డివై బై డిఎక్స్ కావాలా డిఫరెన్షియల్ ఈక్వేషన్ తయారు చేయాలి మరి తయారు చేయాలంటే డెఫినెట్ గా దీన్ని డిఫరెన్షియేట్ చేయాలి డిఫరెన్షియేటింగ్ విత్ రెస్పెక్ట్ టు ఎక్స్ ఆన్ బోత్ సైడ్స్ డెరివేటివ్ చేస్తే ఏమవుతుందన్నా సో డివై బై డిఎక్స్ వచ్చేస్తుంది డెఫినెట్ గా ఎలా వచ్చిందంటే ఇంకా డిఫరెన్షియల్ ఈక్వేషన్ వచ్చింది నా వీఆర్ హ్యావింగ్ ఏ డివై బై డిఎక్స్ వచ్చిందన్నా మరి డిఫరెన్షియల్ ఈక్వేషన్ ఏమవుతుందంటే ఇది డిఫరెన్షియల్ ఈక్వేషన్ కాదు కరస్పాండింగ్ కర్వ్స్ మరి డిఫరెన్షియల్ ఈక్వేషన్ కావాలంటే ఏం చేయాలి ఈ కర్వ్స్ సంబంధించింది అప్పుడు ఏం చేయాలంటే ఈ ఈక్వేషన్ వన్ అనండి గివెన్ ఈక్వేషన్ అనదర్ ఈక్వేషన్ రెండోది ఈక్వేషన్ వచ్చింది ఇక్కడ ఎం అంటే ఏంటి వాట్ ఈస్ ఎం ఎం అనేది పారామీటర్ అంటే ఇయర్ ఎం ఈస్ కాల్డ్ పారామీటర్ ఇంపార్టెంట్ ఎం ని పారామీటర్ అంటే డిఫరెంట్ వాల్యూస్ ఆఫ్ ఎం వీఆర్ గెటింగ్ ది డిఫరెంట్ కర్వ్స్ వస్తున్నాయి పారామీటర్ ఆర్ దీనికి ఇంకా ఆర్బిట్రరీ కాన్స్టెంట్ ఆర్బిట్రరీ కాన్స్టెంట్ ఆర్బిట్రరీ కాన్స్టెంట్ ఆర్బిట్రరీ కాన్స్టెంట్ కి ఫిక్స్డ్ కాన్స్టెంట్ డిఫరెన్స్ ఏంటన్నా ఫిక్స్డ్ అంటే అది చేంజ్ చేయడానికి కుదరదు ఇక్కడ ఫైవ్ అనేది ఫిక్స్డ్ కాన్స్టెంట్ వి కాన్ చేంజ్ ఎం ఈజ్ ఎ పారామీటర్ ఆర్బిట్రరీ కాన్స్టెంట్ వీ కెన్ చేంజ్ ద వాల్యూస్ మనం వాల్యూస్ ఇస్తూ ఉంటే చేంజ్ అవుతాం అలాంటి దాన్ని ఆర్బిట్రరీ కాన్స్టెంట్ అంటే పారామీటర్ రైట్ నౌ వీఆర్ హ్యావింగ్ టూ ఈక్వేషన్స్ వన్ ఈస్ గివెన్ ఈక్వేషన్ అనదర్ వన్ ఈస్ అప్టైన్డ్ వన్ ఎలా వచ్చింది ఇది డిఫరెన్షియేట్ చేయడం వల్ల వచ్చింది నౌ ఇప్పుడు మనకి ఇక్కడ పారామీటర్స్ ఎన్ని ఉన్నాయన్నా ఒక పారామీటర్ ఉంది ఒక పారామీటర్ ఎలిమినేట్ చేయాలంటే వీ నీడ్ టూ ఈక్వేషన్స్ టూ ఈక్వేషన్స్ ఉంటే పారామీటర్ ఒక దాన్ని ఎలిమినేట్ చేయాలి ఎలా ఎలిమినేట్ చేయొచ్చు సో సబ్స్టిట్యూటింగ్ తీసుకెళ్ళి ఇక్కడ పెట్టామనుకోండి సో ఎలిమినేట్ అయ్యాము వన్ కామా టూ నౌ వై ఇస్ ఈక్వల్ టు ఎం అంటే ఎంతనా డివై బై డిఎక్స్ ఇంటూ ఎక్స్ ప్లస్ ఫైవ్ సో దాట్ మీన్స్ దిస్ డిఫరెన్షియల్ ఈక్వేషన్ ఆల్సో క్యాన్ బి రిటన్ యాస్ ఎక్స్ ఇంటూ డివై బై డిఎక్స్ మైనస్ ఫైవ్ ప్లస్ ఫైవ్ ఈజ్ ఈక్వల్ టు జీరో నౌ ఇఫ్ ఇట్ ఈస్ ద ఈక్వేషన్ త్రీ వాట్ ఈస్ ఈక్వేషన్ త్రీ వాట్ ఈస్ ఈక్వేషన్ త్రీ ఈక్వేషన్ త్రీ ఈస్ ది ఇస్ ద డిఫరెన్షియల్ ఈక్వేషన్ డిఫరెన్షియల్ ఈక్వేషన్ కాదు ఎందుకంటే డివై బై డిఎక్స్ ఉన్నాయి కాబట్టి ఇది ఒక డిఫరెన్షియల్ ఈక్వేషన్ మరి ఎలా వచ్చింది ఇది ఇట్ ఈస్ అప్టైన్డ్ ఫ్రమ్ ది దిస్ ఫ్యామిలీ ఆఫ్ కర్వ్స్ ఈ ఫ్యామిలీ ఆఫ్ కర్వ్స్ నుంచి వచ్చింది నాది మరి ఈ ఫ్యామిలీ ఆఫ్ కర్వ్స్ ఇది ఏమవుతుందంటే డిఫరెన్షియల్ ఈక్వేషన్ డిఫరెన్షియల్ ఈక్వేషన్ ఆఫ్ ది ఫ్యామిలీ ఆఫ్ కర్వ్స్ రిప్రజెంటెడ్ బై వన్ మరి ఇక్కడ ఉండేటువంటి ఈక్వేషన్ వన్ ఈక్వేషన్ త్రీ రెండు కూడా దేనికి సంబంధించినవి ఈ కంకరెంట్ ఫ్యామిలీకి సంబంధించినవే దీనికి సంబంధించినవే రెండు ఈక్వేషన్స్ కూడా దానివే వాట్ ఈస్ ద డిఫరెన్స్ బిట్వీన్ దెమ్ ఇక్కడేమో పారామీటర్ లో ఉంది పారామీటర్ ఉంది నాది పారామీటర్ ఉండి దాన్ని రిప్రజెంట్ చేస్తుంది ఇక్కడేమో ఇండిపెండెంట్ ఆఫ్ పారామీటర్ పారామీటర్ లేకుండా సో ఈ ఫ్యామిలీ ఆఫ్ కర్వ్స్ ని రిప్రజెంట్ చేస్తూ ఉంది ఓకే రైట్ ఇది ఈ ఫ్యామిలీ ఆఫ్ కర్వ్స్ కి డిఫరెన్షియల్ ఈక్వేషన్ అన్నా ఈ ఈక్వేషన్ అన్నా ఈ ఈక్వేషన్ అన్నా రిప్రజెంట్ చేసేది ఫ్యామిలీ ఆఫ్ కర్వ్స్ ని రిప్రజెంట్ చేస్తుంది దీన్నే రిప్రజెంట్ చేస్తున్నాయి రెండు ఈక్వేషన్ ఈక్వేషన్ రెండు ఇది వాట్ ఈస్ ద డిఫరెన్స్ బిట్వీన్ ఇదేమో సో డిపెండెంట్ ఆన్ పారామీటర్స్ లో ఉంది పారామీటర్ లో ఉంది నాకు ఇక్కడేమో అంటే
ఇది ఫ్రమ్ డెరివేటివ్స్ డెరివేటివ్స్ లేవు ఇక్కడ ఇక్కడేమో పారామీటర్స్ లేవు డెరివేటివ్స్ ఓకే రైట్ మరి ఇక్కడ నుంచి ఇక్కడ రావడానికి మనం ఏం చేస్తామంటే డిఫరెన్షియేట్ చేస్తాం డిఫరెన్షియేషన్ చేస్తాం మరి ఫర్ ఎగ్జాంపుల్ డిఫరెన్షియల్ మనకి డిఫరెన్షియల్ ఈక్వేషన్ ఇచ్చారు డిఫరెన్షియల్ ఈక్వేషన్ ఇచ్చారు అన్న ఫ్యామిలీ ఆఫ్ కర్వ్స్ కావాలి రివర్స్ కావాలి ఇది వెళ్ళాలి ఇటు వెళ్ళాలి ఇటు నుంచి వెళ్ళాలి అప్పుడు ఏం చేయాలి మనం సో డెఫినెట్ గా ఇంటిగ్రేట్ చేయాలి ఇంటిగ్రేషన్ తీసుకోవాలి అప్పుడు మనం మళ్ళీ మీరు ఇంటిగ్రేట్ చేశారంటే అప్పుడు మళ్ళీ ఈక్వేషన్ వన్ వచ్చేస్తుంది ఈక్వేషన్ వన్ వస్తుంది ఇంటిగ్రేట్ చేస్తే ఓకే రైట్ ఇంటిగ్రేషన్ చేస్తే మీకు సో ఈక్వేషన్ వన్ వస్తుంది ఇదేమో ఫార్మేషన్ ఒక ఫ్యామిలీ ఆఫ్ కర్వ్స్ ఇచ్చినప్పుడు డిఫరెన్షియల్ ఈక్వేషన్ తయారు చేయాలి దీని మీద సంబంధించినటువంటి క్వశ్చన్స్ మనకి ఫస్ట్ ఎక్సర్సైజ్ లో ఉంటాయి సో ఇవన్నీ ఉంటాయి మిగిలిన మిగతా ఎక్సర్సైజ్లు అన్ని కూడా డిఫరెన్షియల్ ఈక్వేషన్స్ సాల్వ్ చేయమంటారు డిఫరెన్షియల్ ఈక్వేషన్స్ సొల్యూషన్ కనుక్కోమంటారు సొల్యూషన్ కనుక్కోమంటే ఏం చేయాలంటే మనం ఈ డిఫరెన్షియల్ ఈక్వేషన్స్ ఫ్యామిలీ ఆఫ్ కర్వ్స్ తీసుకున్నాం ఈ ఫ్యామిలీ ఆఫ్ కర్వ్స్ తీసుకున్నాం ఇది తీసుకొని రావాలంటే ఏం చేయాలి దీన్ని ఇంటిగ్రేట్ చేయాలి ఇంటిగ్రేట్ చేస్తే అప్పుడు మనకి ఈ ఫ్యామిలీ ఆఫ్ ది కర్వ్స్ వస్తుంది సో దీన్ని ఏమంటామంటే ఈ ఫ్యామిలీని ఈ డిఫరెన్షియల్ ఈక్వేషన్ సొల్యూషన్ అంటాం సొల్యూషన్ సో వాట్ ఈస్ ద డిఫరెన్స్ బిట్వీన్ డిఫరెన్షియల్ ఈక్వేషన్ సొల్యూషన్ సొల్యూషన్ కి డిఫరెన్షియల్ ఈక్వేషన్ డిఫరెన్స్ ఏంటన్నా డిఫరెన్షియల్ ఈక్వేషన్ డెరివేటివ్స్ ఉంటాయి సో దానికి సొల్యూషన్ అయి ఉంటాయి ఆర్బిటరీ కాన్స్టెంట్స్ ఉంటాయి పారామీటర్స్ ఉంటాయి ఎక్స్ వైలు అంతేనా ఎక్స్ వైలు ఉంటాయి పారామీటర్స్ ఉంటాయి దీనిలో సొల్యూషన్ మరి ఎన్ని పారామీటర్స్ ఉంటాయి ఎన్ని పారామీటర్స్ ఉంటాయి ఇక్కడ పారామీటర్ ఎంత ఉంది నాన్న ఒక పారామీటర్ ఉంది ఒకసారి డెరివేటివ్ చేయగానే ఆర్బిటరీ కాన్స్టెంట్ పోయింది మరి పొద్దున సో రెండు కాన్స్టెంట్స్ ఉండేవి రెండు పారామీటర్స్ ఉండేటువంటి ఈక్వేషన్ ఉంది అనుకో ఫ్యామిలీ ఆఫ్ కర్వ్స్ ఉన్నాయి ఫర్ ఎగ్జాంపుల్ ఎలిప్స్ ఎలిప్స్ పారామీటర్స్ ఏమి ఉంటాయి నాన్న ఎక్స్ స్క్వేర్ బై ఏ స్క్వేర్ ప్లస్ వై స్క్వేర్ బై బి స్క్వేర్ ఇస్ ఈక్వల్ టు వన్ ఇక్కడ రెండు పారామీటర్స్ మరి దీనికి కరస్పాండింగ్ గా కావాలంటే డిఫరెన్షియల్ ఈక్వేషన్ తయారు చేయాలంటే మరి రెండు పారామీటర్స్ ఉన్నాయి రెండు పారామీటర్స్ ఉంటే వి నీడ్ త్రీ ఈక్వేషన్స్ కావాలి సో ఎలిమినేట్ చేయాలంటే త్రీ ఈక్వేషన్స్ కావాలి ఒకటి ఇది ఇచ్చింది ఇంకొక రెండు కావాలి ఇంకొక రెండు కావాలంటే దీన్ని ఎన్నిసార్లు డిఫరెన్షియేట్ చేయాలి డిఫరెన్షియేటింగ్ టూ టైమ్స్ చేయాలి టూ టైమ్స్ చేస్తే ఇంకో రెండు ఈక్వేషన్ వస్తాయి టూ త్రీ అప్పుడు ఈ మూడింటి నుంచి మనం ఏం చేస్తామంటే పారామీటర్స్ ఎలిమినేట్ చేసి డిఫరెన్షియల్ ఈక్వేషన్ తీసుకోవాలి అంటే ఈ డిఫరెన్షియల్ ఈక్వేషన్ లో టూ పారామీటర్స్ ఉన్నాయి కాబట్టి కరస్పాండింగ్ డిఫరెన్షియల్ ఈక్వేషన్ కి ఆర్డర్ ఏమవుతుందంటే సెకండ్ ఆర్డర్ అవుతుంది ఇక్కడ ఒక పారామీటర్ ఉంది సో దీనికి సంబంధించినటువంటి ఆర్డర్ వన్ వచ్చింది రైట్ ఇంకొక ఎగ్జాంపుల్ చూద్దాం దీనిలో సో టూ పారామీటర్స్ ఉంటే ఈ విధంగా రైట్ చూద్దాం ఓకే రైట్ ఇక్కడ చెప్పింది మనం చెప్పిన దానిలో మనం చెప్పింది ఏంటంటే ఇక్కడ సో ఫార్మేషన్ ఆఫ్ డిఫరెన్షియల్ ఈక్వేషన్ అంటే ఒక ఫ్యామిలీ ఆఫ్ కర్వ్ ఇస్తారు అన్న ఒక ఫ్యామిలీ ఆఫ్ కర్వ్స్ ఇస్తారు ఫ్యామిలీ ఆఫ్ కర్వ్స్ అంటే ఏమి ఉంటాయి దానిలో దానిలో ఏముంటాయంటే ఎక్స్ వైలు ఉంటాయి పారామీటర్స్ ఎక్స్ వైలు పారామీటర్స్ ఉంటాయి ఎక్స్ వైలు ఉంటాయి పారామీటర్స్ ఉంటాయి డిఫరెన్షియల్ ఈక్వేషన్ తయారు చేయాలంటే ఏం చేయాలంటే ఇక్కడ ఉండేటువంటి నంబర్ ఆఫ్ పారామీటర్స్ ఎన్ని ఉన్నాయో చూడాలి అది కౌంట్ చేసి ఎన్ని పారామీటర్స్ అయితే ఉన్నాయో అన్నిసార్లు డిఫరెన్షియేట్ చేయాలి ఇచ్చిన ఈక్వేషన్ ఒకటి సపోజ్ ఎన్ పారామీటర్స్ ఉన్నాయి అది ఈక్వేషన్ లో ఎన్ టైమ్స్ డెరివేటివ్ చేయాలి ఇచ్చిన ఈక్వేషన్ ఒకటి ఇంకో ఎన్ ఈక్వేషన్స్ వస్తాయి టోటల్ గా ఎన్ ప్లస్ వన్ ఈక్వేషన్స్ వస్తాయి వాటిని పారామీటర్ ఎలిమినేట్ చేస్తే అప్పుడు డిఫరెన్షియల్ ఈక్వేషన్ వస్తుంది డిగ్రీ ఎంత వస్తుంది ఆర్డర్ ఎంత వస్తుంది ఎంత ఆర్డర్ డిఫరెన్షియల్ ఈక్వేషన్ వస్తుంది రైట్ నెక్స్ట్ ఇప్పుడు దీనిలో టూ పారామీటర్స్ ఉంటే ఏ విధంగా ఉంటుందో ఒకసారి రైట్ మనకి ఇప్పుడే మనం స్ట్రైట్ లైన్స్ లో ఫ్యామిలీ ఆఫ్ స్ట్రైట్ లైన్స్ అంటే కామన్ క్యారెక్టర్ ఉండాలని చెప్పాము కామన్ ఫ్యాక్టర్ ఉంటే దాని కరస్పాండింగ్ ఒక డిఫరెన్షియల్ ఈక్వేషన్ అలాగే సపోజ్ ఫర్ ఎగ్జాంపుల్ నా దగ్గర ఇలాంటి స్ట్రైట్ లైన్స్ ఉన్నాయి వై ఈజ్ ఈక్వల్ టు ఎంఎక్స్ ప్లస్ సి లైన్స్ ఉన్నాయి సో ఈ మరి ఈ ఫ్యామిలీ కామన్ ప్రాపర్టీ ఏముంటుంది వాట్ ఈస్ ద కామన్ ప్రాపర్టీ ఫర్ దీస్ స్ట్రైట్ లైన్స్ ఈ స్ట్రైట్ లైన్స్ కామన్ ప్రాపర్టీ ఏంటన్నా వాట్ ఈస్ ద కామన్ ప్రాపర్టీ ఫర్ దిస్ స్ట్రైట్ లైన్స్ సి అనేది పారామీటర్ కామన్ ప్రాపర్టీ అఫ్ కోర్స్ స్లోప్ నన్న వాట్ ఈస్ ద స్లోప్ ఆఫ్ దిస్ లైన్ టూ ఈ లైన్స్ అన్ని కూడా సేమ్ ఉంటాయి ప్యారలల్ ఉంటాయి సెట్ ఆఫ్ ప్యారలల్ లైన్స్ ఫ్యామిలీ ఆఫ్ ప్యారలల్ లైన్స్ సి మారుతూ ఉంటుంది స్లోప్ మారదు స్లోప్ ఎంతకి టూనే అన్నిటికి ఫ్యామిలీ ఆఫ్ స్ట్రైట్ లైన్స్ హ్యావింగ్ స్లోప్ టూ సో ఇది ఒక ఫ్యామిలీ కరస్పాండింగ్ దీనికి కూడా ఒక డిఫరెన్షియల్ ఈక్వేషన్ ఈ డిఫరెన్షియల్ ఈక్వేషన్ చెప్తారేమో కరస్పాండింగ్ డిఫరెన్షియల్ ఈక్వేషన్ పారామీటర్ ఒకటి ఉంది
one time differentiate chayana. This is a dy by dx is equal to 2. So family of curves ke parameter poyindiga ide differential parameter poyindi ok sar derivative chestam, that is the corresponding differential. Right, now pre parameters rendu unnay anukondi, appudu consider another example y is equal to a into e power x plus b e power minus x. ఈ ఎగ్జాంపుల్ ఒకసారి చూద్దాము. నౌ ఇట్ కంటైన్స్ టూ పారామీటర్స్ ఉన్నాయి. ఇక్కడ రెండు పారామీటర్స్ ఉన్నాయి, ఆర్బిట్రీ పారామీటర్స్ రెండు ఉన్నాయి. ఆర్బిట్రీ కాన్స్టెంట్స్ అంటాం పారామీటర్స్ నే, ఆల్సో కాల్డ్ ఆర్బిట్రీ కాన్స్టెంట్ ఆర్బిట్రీ కాన్స్టెంట్స్ ఆర్బిట్రీ కాన్స్టెంట్స్ ఎన్ని ఉన్నాయి, టూ ఆర్బిట్రీ కాన్స్టెంట్స్ ఉన్నాయి. మరి ఇప్పుడు మన కరస్పాండింగ్ డిఫరెన్షియల్ ఈక్వేషన్ కావాలన్నమాట. సో ఇట్ రిప్రజెంట్ ఫ్యామిలీ ఆఫ్ సమ్ కర్వ్స్. ఈ ఒక ఫ్యామిలీ ఆఫ్ కర్వ్స్ రిప్రజెంట్ చేస్తున్నా. ఆఫ్ కోర్స్ మనకి తెలిసిన ఈక్వేషన్ కాదు, జనరల్ గా ఎలిప్స్ అయితే పెరాబోలా ఎలిప్స్ అవన్నీ చదువుకున్నాం కాబట్టి వాటి గురించి అన్నింటి గురించి కర్వ్స్ తెలుసు మనకి ఎలా ఉంటాయి అనేది. అఫ్ కోర్స్ ఈ టైప్ ఆఫ్ కర్వ్ మనం చదవలేదు కాబట్టి అఫ్ కోర్స్ ఈజ్ ఆల్సో రిప్రజెంట్ సమ్ ఫ్యామిలీ ఆఫ్ కర్వ్స్. ఓకే రైట్, నౌ వాట్ ఈస్ ద డిఫరెన్షియల్ ఈక్వేషన్ కరస్పాండింగ్ టు దిస్ ఫ్యామిలీ ఆఫ్ కర్వ్స్. ఈ ఫ్యామిలీకి సంబంధించినటువంటి డిఫరెన్షియల్ ఈక్వేషన్ కావాలి. మరి కావాలంటే పారామీటర్స్ ఎన్ని ఉన్నాయి ఇక్కడ? సో హియర్ దేర్ ఆర్ టూ పారామీటర్స్ ఆర్ దర్. How many equations should be required to eliminate two parameters? Rendu parameters eliminate cheyalante enni equations kavalana? Three kavali. Three kavali equations. Already untundi. Ante inkoka rendu kavali. Ela vastayi? Ela vastayi ante two times differentiate cheyali. Not more than two that. Andukante ekku saalu cheyali. Two times differentiate cheyali. So mari deni first time derivative chesam anukunnana. Dy by dx differentiate chestam. So a e power x minus b e power minus x. Equation, second equation. Now we need one more differentiation. ఇంకొక సార్ కావాలన్న మనకి పారామీటర్స్ రెండు ఉన్నాయి కాబట్టి ఈ రెండింటి నుంచి ఏది ఎలిమినేట్ కావు, ఒకటే ఎలిమినేట్. రైట్, అగైన్ డిఫరెన్షియేట్, అగైన్ చేద్దాం. అగైన్ డిఫరెన్షియేట్ చేస్తే డి స్క్వేర్ వై బై డిఎక్స్ స్క్వేర్ సెకండ్ ఆర్డర్ డెరివేటివ్ ఈ పవర్ ఎక్స్ ప్లస్ డి ఇంటూ ఈ పవర్ మైనస్ ఎక్స్ ఇది నంబర్ త్రీ. ఇప్పుడు మనం ఏం చేయాలంటే వన్ టూ త్రీని యూజ్ చేసి పారామీటర్స్ ని ఎలిమినేట్ చేయాలి. సో పారామీటర్స్ ఎలిమినేట్ చేయాలి. మరి ఎలా పోతాయి అంటారు పారామీటర్స్? దేర్ ఆర్ మెనీ ప్రాసెస్ ఆర్ ద సిచ్యువేషన్ బట్టి మనం ఏ విధంగా ఎలిమినేట్ చేసుకోగలిగితే అలా ఎలిమినేట్ చేసుకోవచ్చు అన్న ఈజీగా. ఇక్కడ మరి ఈ వన్ త్రీ అబ్జర్వేషన్ చేస్తే వన్ త్రీని ఒకసారి చూసుకుంటే, సో ఇక్కడ ఏ పవర్ ఎక్స్ ప్లస్ బి పవర్ మైనస్ ఎక్స్ అంటే వై ఇది తీసుకొచ్చి ఇక్కడ పెడతాం. సో ఫ్రమ్ వన్ యూ కెన్ రైట్ దిస్ యాజ్ d square x by dx square is equal to y. So differential equation అనేది free from ab తో ఫ్రీ అయిందన్న ది కరస్పాండింగ్ డిఫరెన్షియల్. ఓకే రైట్, ఒకసారి చూడండి ఇది. రైట్, సో వన్ మోర్ ఎగ్జాంపుల్ ఇంకొకటి చూద్దాం నాన్న దీనిలో. అలా అని చెప్పి ఇక్కడ మనకి ఓకే ఈక్వేషన్ ఇలా ఉందనుకోండి, y is equal to x cube k C1 x cube plus C2 ఇలా ఉంది ఈక్వేషన్. పారామీటర్స్ ఎన్ని ఉన్నాయన్న? ఇక్కడ రెండు పారామీటర్స్ ఉన్నాయి. పారామీటర్స్ ఎలిమినేట్ చేయాలంటే ఎన్నిసార్లు డిఫరెన్షియేట్ చేయాలి? టూ టైమ్స్ చేయాలి. సపోజ్ నేను దీని ఫస్ట్ డెరివేటివ్ చేస్తే dy by dx is equal to C1 into 3x square వచ్చింది. C1 పోయింది అన్న, C1 పోయింది, C2 పోయింది. ఇప్పుడు మళ్ళీ చేస్తే నేను రెండు సార్లు చేయాలి కాబట్టి మళ్ళీ చేశాను, అప్పుడు ఏమొచ్చిందంటే 6x C1 పోవాలేదు. ఇంకా C1 పోవాలంటే ఇక్కడ C1 అనుకుని దీనిలో పెడితే C1 ఎలిమినేట్ అయిపోద్ది డిఫరెన్షియల్ ఈక్వేషన్. అలా కాదని చెప్పి నేను ఇంకోసారి చేస్తాను, ఇక్కడ ఇంకొకసారి చేస్తాను. సో మళ్ళీ చేసి 6x వచ్చింది నాకు, 6C1 వచ్చింది. ఇంకోసారి చేస్తే దిస్ డి పవర్ 4 వై బై dx పవర్ 0 వచ్చి ఇది డిఫరెన్షియల్ ఈక్వేషన్ కదా. సో మరి ఇక్కడ కూడా పారామీటర్స్ పోయాలంటే ఇట్ ఈస్ నాట్ ది డిఫరెన్షియల్ ఈక్వేషన్ కరస్పాండింగ్ దానికి సంబంధించి కాదన్న, వేరేది. ఎందుకని వేరేది? పారామీటర్స్ రెండు ఉంటే, పారామీటర్స్ రెండు ఉంటే డిఫరెన్షియల్ ఈక్వేషన్ ఆర్డర్ 2నే కావాలి, 4 కాదు, ఫోర్త్ ఆర్డర్ కాదు. పారామీటర్స్ రెండు ఉన్నాయంటే డిఫరెన్షియల్ ఈక్వేషన్కి ఆర్డర్ అనేది రెండే ఉండాలి, 2నే ఉండాలి. సో 4 ఉండదు కాబట్టి ఇలా చేయటం. రెండు సార్లు చేసాము, వీటిని యూజ్ చేసుకొని పారామీటర్స్ ఎలిమినేట్ చేయాలి. అఫ్ కోర్స్ ఈ C1 తీసుకెళ్ళి
ఇక్కడ పెట్టేస్తే మనకి అప్పుడు పారామీటర్ ఎలిమినేట్ అయిపోతే అదే ఇంకో రెండు సార్లు చేస్తే పోతుంది కదా అని అలా చేస్తే రాంగ్. సో వీ హావ్ టు డిఫరెన్షియేట్ ద డిఫరెన్షియల్ ఈక్వేషన్ యాజ్ మెనీ టైమ్స్ యాజ్ దేర్ ఆర్ ఆర్బిట్రీ కాన్స్టెంట్స్ ఇన్వాల్వ్ ఇన్ ది సో ఫ్యామిలీ ఆఫ్ కర్వ్స్. సొల్యూషన్ లో ఎన్నైతే ఆర్బిట్రీ పారామీటర్స్ ఉన్నాయో అన్ని సార్లు డిఫరెన్షియేట్ చేయాలి, నాట్ మోర్ దాన్ టు దట్, నాట్ లెస్ దాన్ టు దట్, అంతకంటే తక్కువ కాదు అంతకంటే ఎక్కువ చేయదు. ఓకే రైట్, ఇది ఫార్మేషన్ ఆఫ్ డిఫరెన్షియల్ రైట్. మరి ఫార్మేషన్ ఆఫ్ డిఫరెన్షియల్ ఈక్వేషన్ కి సంబంధించి మనం ఏం చెప్తున్నాం అంటే ఆర్డర్ ఆఫ్ ది డిఫరెన్షియల్ ఈక్వేషన్ చెప్తున్నాం. ఒక ఫ్యామిలీ ఆఫ్ డిఫరెన్షియల్ ఈక్వేషన్ ఒక ఫ్యామిలీ ఆఫ్ కర్వ్స్ లో ఎన్నైతే పారామీటర్స్ ఉన్నాయో ఆ డిఫరెన్షియల్ ఈక్వేషన్ కి ఆర్డర్ ఏం చెప్తున్నాం అంటే ఆర్డర్ ఆఫ్ ది డిఫరెన్షియల్ ఈక్వేషన్ ఇస్ ఈక్వల్ టు యాజ్ మెనీ యాజ్ పారామీటర్స్ ఇన్ ది ఫ్యామిలీ ఆఫ్ కర్వ్స్. ఒకసారి అబ్జర్వేషన్ చేస్తే మనం ఇందాక రాసినటువంటి దానిలో వై ఇస్ ఈక్వల్ టు ఎంఎక్స్ ప్లస్ సి రాశాను, పారామీటర్ ఉంటుంది ఆర్డర్ ఆఫ్ ది కరస్పాండింగ్ డిఫరెన్షియల్ ఈక్వేషన్ ఆర్డర్ వన్. ఓకే రైట్, ఇంకోటి రాసాం మనం ఏ పవర్ ఎక్స్ ప్లస్, ఇక్కడ పారామీటర్స్ రెండు ఉన్నాయి ఆర్డర్ ఆఫ్ ది డిఫరెన్షియల్ ఈక్వేషన్ ఉన్నాను ఆర్డర్. మరి రేపు పొద్దున ఇలా వచ్చింది అనమాట వై ఈజ్ ఈక్వల్ టు సి వన్ ప్లస్ సి టూ ఇంటూ డివై బై డిఎక్స్. ఓకే రైట్, ఈక్వేషన్ ఇలా ఉంది సి త్రీ వై ఇలా ఉంది. ఆర్డర్ ఆఫ్ ది డిఫరెన్షియల్ ఈక్వేషన్ అంటే ఏం చెప్తారు దీనికి ఇప్పుడు, వాట్ ఈస్ ద ఆర్డర్ ఆఫ్ ది డిఫరెన్షియల్ ఈక్వేషన్, ఆర్డర్ ఎంత రాలా దీనికి, ఆర్డర్ టూ రైట్, వెరీ గుడ్. దీనికి త్రీ చెప్తే రాదు, త్రీ చెప్తే రాదు, ఇక్కడ కనిపిస్తున్నాయి కదా అని చెప్పి వన్ టూ త్రీ మూడు ఉన్నాయి కదా, మూడు రాస్తే రాంగ్ అయిపోతుంది, మూడు రాస్తే రాంగ్. ఎందుకంటే రాంగ్ ఇక్కడ సి వన్ సి టూ రెండు కూడా కలిసి ఉన్నాయి క్లబ్ చేసినారు, ఇదే క్లబ్ రెండింటిని కూడా క్లబ్ చేసుకోవచ్చు. క్లబ్ చేస్తే ఒక పారామీటర్ అయిపోతుంది, రెండు అవసరాలు ఆడ సి వన్ సి టూ రెండు అవసరాలు ఒకటి చాలు అక్కడ. సో కాబట్టి ఈ రెండింటిని క్లబ్ చేయొచ్చు. సో ఈ కేసులో మనం ఏం చెప్తామండి, జనరల్ గా ఆర్డర్ ఆఫ్ ది డిఫరెన్షియల్ ఈక్వేషన్ అంటే మరి ఇలా ఉన్నప్పుడు మూడు ఉన్నాయి కదా అంటే, అందుకనే మనం ఆర్డర్ ఆఫ్ ది డిఫరెన్షియల్ ఈక్వేషన్ ఇస్ ది నంబర్ ఆఫ్ ఇండిపెండెంట్ ఆర్బిట్రీ కాన్స్టెంట్స్, ఇండిపెండెంట్ ఆర్బిట్రీ కాన్స్టెంట్స్ ఆర్డర్ ఇస్ ఈక్వల్ టు నంబర్ ఆఫ్ ఇండిపెండెంట్ ఆర్బిటరీ కాన్స్టెంట్స్, ఆర్బిటరీ కాన్స్టెంట్స్ రాదు పారామీటర్స్, ఆర్బిటరీ కాన్స్టెంట్స్ ఇండిపెండెంట్ అన్న ఈ ఇండిపెండెంట్ కాదండి, రెండు ఈ రెండు కలిపి ఒకటి రాసుకోవచ్చు. ఇప్పుడు ఏ అనేది ఇండిపెండెంట్, ఇది ఇండిపెండెంట్ దేని మీద డిపెండెంట్ గా, ఇవేమో ఒకదాని ఒకటి క్లబ్ చేస్తే ఒకటి అయిపోయింది, కాబట్టి దీనికి ఆర్డర్ ఎంతంటే ఆ కేసులో అలా రాసుకోవాలి. ఫర్ ఎగ్జాంపుల్ ఇంకొక డిఫరెన్షియల్ ఈక్వేషన్ రాదు సి వన్ ఎక్స్ ప్లస్ సి టూ ఇంటూ ఈ పవర్ ఎక్స్ ప్లస్ సి త్రీ ఇలా ఉందనుకోండి. సో ఈ డిఫరెన్షియల్ ఈక్వేషన్ కి ఫర్ ఎగ్జాంపుల్ ఇంకోటి కూడా తీసుకుందాం. ఓకే రైట్, సో వై ఈజ్ ఈక్వల్ టు సి వన్ సి టూ సి త్రీ సి ఫోర్ ఇలా ఉందనుకో, వాట్ ఈస్ ద ఆర్డర్ ఆఫ్ దిస్ డిఫరెన్షియల్ ఈక్వేషన్, ఈ డిఫరెన్షియల్ ఈక్వేషన్ కి కరస్పాండింగ్ డిఫరెన్షియల్ ఈక్వేషన్ ఆర్డర్ ఎంత ఉందన్న. సో వాట్ ఈస్ ద ఆర్డర్ ఆఫ్ కరస్పాండింగ్ డిఫరెన్షియల్ ఈక్వేషన్, సో డిఫరెన్షియల్ ఈక్వేషన్ కి ఆర్డర్ ఎంత ఉందంటే పారామీటర్స్ కనిపిస్తున్నాయి కదా అని చెప్పి నాలుగు ఉన్నాయి కదా, నాలుగు చెప్పకూడదు అన్న, పారామీటర్స్ ఒకటి రెండు మూడు నాలుగు ఉన్నాయి కదా అని నాలుగు చెప్పకూడదు, ఎందుకంటే ఇండిపెండెంట్ ఆ డిపెండెంట్ చూసుకోవాలి. మరి ఈ రెండు డిపెండెంట్ ఈ రెండు కలిపి ఒకటి తీసేసుకోవచ్చు, రెండు ఒకటి రాసుకోవచ్చు. అలాగే ఇక్కడ దీనిలో ఈ అబ్జర్వ్ దీన్ని ఇలా రాసుకోవచ్చు అనమాట, ఎలా రాసుకోవచ్చు సి త్రీ ఇంటూ ఈ పవర్ సి ఫోర్ ఈ ఏ పవర్ ఎం ప్లస్ ఎన్ లాగా సి ఫోర్ ఇంటూ ఈ పవర్ ఎక్స్, ఈ రెండు కలిపి ఒక డేజ్ బి అనుకోవచ్చు, ఈ రెండు కలిపి ఏ అనుకోవచ్చు, అప్పుడు డిఫరెన్షియల్ ఈక్వేషన్ రాయింది. కాబట్టి ఇక్కడ నాలుగు అవసరాల రెండు సార్లు పారామీటర్స్, కాబట్టి దీనికి ఆర్డర్ ఆఫ్ ది డిఫరెన్షియల్ ఈక్వేషన్ అంటే ఎంత చెప్పాలన్నా నువ్వే చెప్పాలి, ఫోర్ కాదు త్రీ కాదు టూ అయిపోవాలి. ఓకే, మరి డిపెండెంట్ ఇండిపెండెంట్ ఆర్బిట్రీ కాన్స్టెంట్స్ ఒకసారి చూసుకోవాలి. ఫర్ ఎగ్జాంపుల్ ఇలా ఉన్నాయి వై ఇస్ ఈక్వల్ టు సి వన్ ఇంటూ సైన్ ఆఫ్ ఎక్స్ ప్లస్ సి టూ ప్లస్ సి త్రీ ఎక్స్ ఉంది, ఇక్కడ హౌ మెనీ, వాట్ ఈస్ ద ఆర్డర్ ఆఫ్ ది కరస్పాండింగ్ డిఫరెన్షియల్ ఈక్వేషన్, కరస్పాండింగ్ డిఫరెన్షియల్ ఈక్వేషన్ ఆర్డర్ ఎంత ఉందన్న దీనికి, వాట్ ఈస్ ద ఆర్డర్, ఆర్డర్ టూనా త్రీనా, రైట్ ఇట్ ఈస్ త్రీ నాట్ టూ, ఎందుకంటే త్రీ మరి రెండు క్లబ్ చేయొచ్చు క్లబ్ చేయలేదు క్లబ్ కావాలి ఎలా చెప్పి ఎక్స్ప్లెయిన్ చేసుకోండి క్లబ్ కావాలి ఆ రెండు క్లబ్ అవ్వరు నాకు,
ఇక్కడైతే క్లబ్ అవుతాయి ఇలాగే ఇక్కడ తబ్బాయి ఇక్కడ తబ్బాయి ఇక్కడ రెండు క్లబ్ కావు ఎలా చెప్పారు మీరు ఎక్స్పాండ్ చేసి చూడండి ఒకసారి రెండు డిఫరెంట్ ఓకే ఈ కాన్ క్లబ్ దాం దానికి డిగ్రీ త్రీ ఆర్డర్ త్రీనే సో కాబట్టి ఆర్డర్ ఆఫ్ ది డిఫరెన్షియల్ ఈక్వేషన్ వెనవర్ సొల్యూషన్ ఏదైనా ఇచ్చినప్పుడు డిఫరెన్షియల్ ఈక్వేషన్ కి కరస్పాండింగ్ కర్వ్ ఇచ్చారు కర్వ్ ఈజ్ నథింగ్ బట్ సొల్యూషన్ ఆఫ్ ది డిఫరెన్షియల్ ఈక్వేషన్ డిఫరెన్షియల్ ఈక్వేషన్ ఇది కర్వ్ ఈజ్ ది సొల్యూషన్ అన్న సో కర్వ్ ఏదైనా ఇచ్చి ఆ డిఫరెన్షియల్ ఈక్వేషన్ ఆర్డర్ చెప్పొచ్చు ఎంత అంటే యాజ్ మెనీ యాజ్ ఇండిపెండెంట్ పారామీటర్స్ ఇండిపెండెంట్ ఆర్బిట్రీ కాన్స్టెంట్స్ ఎన్ని ఉన్నాయో అది ఆర్డర్ అవుతుంది మరి డిగ్రీ చెప్పొచ్చు డైరెక్ట్ గా అంటే డిగ్రీ డైరెక్ట్ గా చెప్పలేము డిగ్రీ కావాలంటే డిఫరెన్షియల్ ఈక్వేషన్ మనం సో ఇచ్చిన కరం డెరివేటివ్ చేసి కనుక్కొని చెప్పాలి డిఫరెన్షియల్ ఈక్వేషన్ కనుక్కున్న తర్వాత డిగ్రీ చెప్పాలి ఆర్డర్ మాత్రం సొల్యూషన్ చూసి కాన్స్టెంట్స్ ఎన్ని ఉన్నాయో పారామీటర్స్ ఇండిపెండెంట్ పారామీటర్స్ ఎన్ని ఉన్నాయో అవి కౌంట్ చేసి ఆర్డర్ చెప్పచ్చు ఓకే రైట్ ఓకే సో ఫార్మేషన్ ఆఫ్ డిఫరెన్షియల్ ఈక్వేషన్ చూసాము అలాగే డిగ్రీ ఆర్డర్ చూసాము అలాగే పారామీటర్స్ ఇండిపెండెంట్ పారామీటర్స్ అంటే చూసాము నెక్స్ట్ మరి సొల్యూషన్ ఆఫ్ ది డిఫరెన్షియల్ ఈక్వేషన్ అంటే రైట్ అన్న దానికి వెళ్ళే ముందు మరి ఏదైనా ఒక కర్వ్ ఈక్వేషన్ ఇచ్చారు జనరల్ కేసు ఒకసారి జనరల్ కేస్ ఒక కర్వ్ ఈక్వేషన్ ఇచ్చారు కర్వ్ ఇచ్చారు కర్వ్ ఎఫ్ ఆఫ్ కర్వ్ లో ఏముంటాయన్న ఎక్స్ వై ఉంటాయి కర్వ్ ఈక్వేషన్ లో పారామీటర్స్ C1 C2 అండ్ సో CN సో దిస్ ఇస్ ది గివెన్ కర్వ్ ఈక్వేషన్ కర్వ్ ఈక్వేషన్ లో N పారామీటర్స్ ఉన్నాయి ఇక్కడ N పారామీటర్స్ ఉన్నాయన్న N కూడా ఇండిపెండెంట్ పారామీటర్స్ ఓకే N ఇండిపెండెంట్ పారామీటర్స్ ఇవన్నీ పారామీటర్స్ అన్ని కూడా N ఇండిపెండెంట్ పారామీటర్స్ ఇది ఈక్వేషన్ 1 దిస్ ఇస్ ద గివెన్ ఫ్యామిలీ ఆఫ్ ది కర్వ్స్ ఇట్ ఈస్ ద సొల్యూషన్ ఆఫ్ సమ్ డిఫరెన్షియల్ ఈక్వేషన్ ఒక డిఫరెన్షియల్ ఈక్వేషన్ సొల్యూషన్ ఇది గివెన్ ఫ్యామిలీ మరి దీని నుంచి ఇఫ్ యు నీడ్ ద డిఫరెన్షియల్ ఈక్వేషన్ కావాలి నాకు డిఫరెన్షియల్ ఈక్వేషన్ కావాలంటే ఎన్నిసార్లు డిఫరెన్షియేట్ చేయాలి దీన్ని యాజ్ మెనీ యాజ్ పారామీటర్స్ ఇది సో డిఫరెన్షియల్ ఈక్వేషన్ అంటే కర్వ్ లో ఎన్ని పారామీటర్స్ ఉన్నాయో అని సాల్వ్ చేయాలి ఫస్ట్ టైం డెరివేటివ్ చేస్తాం ఫస్ట్ టైం డెరివేటివ్ చేసాము ఎక్స్ వై ఉంటాయి డివై బై డిఎక్స్ వచ్చేస్తుంది లోపల డెరివేటివ్ చేసాము C1 C2 ఇవన్నీ ఉంటాయి కామన్ సెకండ్ ఈక్వేషన్ థర్డ్ టైం డెరివేటివ్ ఒకసారి డెరివేటివ్ చేసాం మన డివై బై డిఎక్స్ వచ్చిందంటే ఒకసారి కర్వ్ ని డెరివేటివ్ చేస్తాం సో దీన్ని ఎఫ్ టూ రెండు సార్లు డెరివేటివ్ చేస్తాం రెండు సార్లు డెలివరీ చేస్తే ఏమేమి ఇన్వాల్వ్ అవుతాయి లోపల D² వై బై డిఎక్స్ స్క్వేర్ వచ్చేస్తుంది ఈ టైప్ ఆఫ్ ఫంక్షన్ వచ్చేస్తుంది ఇంకా డివై బై డిఎక్స్ ఉంటుంది సో D² వై బై డిఎక్స్ స్క్వేర్ ఇలా పారామీటర్స్ ఉంటాయి ఓకే రైట్ అండ్ సో ఆన్ 3 ఇలా చేసుకుంటూ పోతే ఎంత టైం చేసామనుకో అప్పుడు దీనిలో సో దీనిలో డివై బై డిఎక్స్ ఉంటుంది D² వై బై డిఎక్స్ స్క్వేర్ సెకండ్ ఆర్డర్ ఎంత ఆర్డర్ డెలివరీ వచ్చేస్తుంది ఇలా వచ్చేస్తుంది ఓకే రైట్ దిస్ ఇస్ ఈక్వల్ టు 0 ఎంత్ ఈక్వేషన్ ఇది ఫస్ట్ ఈక్వేషన్ సెకండ్ థర్డ్ దిస్ ఇస్ n+1 ఈక్వేషన్ అన్నాయి టోటల్ గా ఎన్ని ఈక్వేషన్స్ ఉన్నాయంటే n+1 ఈక్వేషన్స్ ఉన్నాయి మరి పారామీటర్స్ ఉన్నాయి n పారామీటర్స్ ఉన్నాయి సో ఎలిమినేటింగ్ n పారామీటర్స్ వీటన్నిటిని కూడా ఎలిమినేట్ చేసాం మనం ఎలిమినేటింగ్ పారామీటర్స్ ఫ్రమ్ ది n+1 ఈక్వేషన్స్ సో n పారామీటర్స్ ఉంటే n+1 ఈక్వేషన్స్ కావాలి కరస్పాండింగ్ డిఫరెన్షియల్ కరస్పాండింగ్ డి వచ్చేస్తున్నారు ఆ డిఈకి జనరల్ ఫార్మ్ ఎలా ఉంటుంది అంటే క్యాపిటల్ ఎఫ్ తో డినోట్ చేస్తున్నారు డిఫరెన్షియల్ ఈక్వేషన్ ఏముంటాయి డిఫరెన్షియల్ ఈక్వేషన్ లో పారామీటర్స్ అన్ని పోతాయి పారామీటర్స్ అన్ని పోయి ఎక్స్ వై ఉంటాయి డెరివేటివ్స్ ఇలా వచ్చేస్తాయి ఈక్వేషన్ డిఫరెన్షియల్ ఇది జనరల్ కేసు వచ్చేస్తాము సో ఇందాక రెండు ఎగ్జాంపుల్ చూసాం మనం ఇస్ ది డిఫరెన్షియల్ ఈక్వేషన్ ఆఫ్ ది కరస్పాండింగ్ టు ది కర్వ్స్ రిప్రజెంటెడ్ బై ఈక్వేషన్ ఈక్వేషన్ 1 కి సంబంధించినటువంటి డిఫరెన్షియల్ ఈక్వేషన్ దీనికి ఆర్డర్ ఎంత ఆర్డర్ ఇస్ ఈక్వల్ టు ఎన్ ఎంత డిగ్రీ డిఫరెన్షియల్ ఈక్వేషన్ యాజ్ మెనీ యాజ్ పారామీటర్స్ ఇన్ ది గివెన్ ఫ్యామిలీ ఆఫ్ కర్వ్స్ వాట్ ఇస్ ద డిగ్రీ అని డైరెక్ట్ చెప్పలేము నాన్న డిఫరెన్షియల్ ఈక్వేషన్ చూసి చెప్పాలి ఓకే రైట్ ఇది జనరల్ కేసులో చూసాం మనం నెక్స్ట్ సొల్యూషన్ ఆఫ్ డిఫరెన్షియల్ ఈక్వేషన్ సంబంధించి కొంత కొన్ని పాయింట్స్ ఒకసారి డిస్కస్ చేద్దాం వాట్ ఈస్ ద సొల్యూషన్ ఆఫ్ ది డిఫరెన్షియల్ ఈక్వేషన్ వాట్ ఇట్ కంటెన్స్ యాక్చువల్ రైట్
of course, solution of the differential equation ante it is nothing but the curve equation. Solution of the differential equation ante, so oka differential equation solution ante some curve equation, some family of curves equation. Mari dallo em em involve ayyante solution lo, solution lo em em untayi nanna, x y lu untayi solution lo, x y lu untayi, arbitrary parameters untayi, arbitrary parameters, arbitrary parameters. So therefore an equation containing independent variable, dependent variable x, independent variable y, and the arbitrary constraints and arbitrary parameters, lapothe arbitrary constraints. So oka differential equation ki solution ante ela untadi nanna, what it contains, it contains an equation which contains x y untayi inka arbitrary constraints untayi, so that these will satisfy the derivatives evaithe unnayo avi differential equation satisfy chestayi. So ee differential equation edaithe undo idi solution analante idi deeni satisfy cheyali, inda deeni nunchi vachesinatvanti derivatives chestama first second, first time second time third time avanni kuda deeni satisfy cheyali. Satisfy chesthe danni danni emantam ante solution of the differential equation anta, a differential equation ki solution ani cheptam, right? For example okkari chudandi anna, for example y is equal to e power x plus e power minus x, okay, right? Mari is this a solution of differential equation ela undi, dx square d square over dx square equal to y, mari idi deeniki ee differential equation ki ఇది సొల్యూషన్ ఆఫ్ ద డిఫరెన్షియల్ ఈక్వేషన్ కి, డిఫరెన్షియల్ ఈక్వేషన్ కి సొల్యూషన్ అవుద్దా కాదా అంటే డిఫరెన్షియల్ ఈక్వేషన్ ని సాటిస్ఫై చేయాలి. డిఫరెన్షియల్ ఈక్వేషన్ ని సాటిస్ఫై చేస్తా లేదంటే ఎలా చెక్ చేయాలి ఒకసారి చూద్దాం. ఆఫ్ కోర్స్ ఇక్కడ ఆర్బిట్రరీ కాన్స్టెంట్ లేవనండి. ఆర్బిట్రరీ కాన్స్టెంట్ లేవంటే అర్థము ఇది సొల్యూషన్ కాదని, ఇది పర్టికులర్ సొల్యూషన్ అంటే ఒక సొల్యూషన్ లో ఒక డిఫరెన్షియల్ ఈక్వేషన్ సొల్యూషన్ అంటే కర్వ్ ఈక్వేషన్, కర్వ్ ఈక్వేషన్ ఇలా ఇందాక రాశాము. మరి సపోజ్ నేను ఇలా రాశాను అనుకో, y is equal to 2x plus 5 రాశాను అనుకో, ఇట్ ఈస్ ఎ మెంబర్ ఆఫ్ దిస్, దీనిలో ఇది ఒక మెంబర్, ఈ ఫ్యామిలీలో ఇది ఒక మెంబర్, ఇది ఒక మెంబర్ అంటే ఇది కరస్పాండింగ్ డిఫరెన్షియల్ ఈక్వేషన్ కి సొల్యూషన్ అవుతుంది. ఎంత వచ్చింది మనకి ఇందాక, dy by dx is equal to m కదా, సో dy by dx equal to m వచ్చేసి అప్పుడు మనకి x into dy by dx minus y plus 5 is equal to 0. Differential equation ki ivi rendu solutions yaadu chudali, idi ee family ki sambandhinchina corresponding differential equation. Mari idi deeniki em avutundante solution anta, ee solution curve anedi solution, a curve solution ante deeni satisfy chestante idi teesukochi ikkada pettaru anukondi definitely ga satisfy pettandi. So x into dy by dx ante enta anta, x into dy by dx ante m vachindi, minus y ante mx plus 5, mx plus 5 plus 5 is equal to 0, 0 equal to 0 satisfy. ఇది పెట్టండి, ఇది పెడితే సాటిస్ఫై అవుతుంది, సాటిస్ఫై అవుతుంది. దీనికి దీనికి డిఫరెంట్ ఏంటి, రెండు సొల్యూషన్స్. ఇదేమో జనరల్ సొల్యూషన్, జనరల్ సొల్యూషన్, జనరల్ సొల్యూషన్. ఇదేమో పర్టిక్యులర్ సొల్యూషన్ సార్, పర్టిక్యులర్ సొల్యూషన్. డిఫరెన్స్ ఏంటి రెండింటికి? సో జనరల్ సొల్యూషన్ లో ఉండేటువంటి పారామీటర్స్ కి వాల్యూస్ ఇచ్చే, వాల్యూస్ ఇచ్చి పారామీటర్స్, జనరల్ సొల్యూషన్ లో ఉండేటువంటి పారామీటర్స్ కి సమ్ వాల్యూస్ ఇచ్చినప్పుడు వచ్చేటువంటి ఈ సొల్యూషన్ ఏమంటారు అంటే పర్టికులర్ సొల్యూషన్. అంటే జనరల్ సొల్యూషన్ లో ఉండేటువంటి ఆర్బిట్రరీ కాన్స్టెంట్ కి పర్టికులర్ గా వాల్యూస్ ఏమన్నా ఇవ్వటం వల్ల వచ్చేటువంటి సొల్యూషన్ ఏమంటారు అంటే పర్టికులర్ సొల్యూషన్. ఇక్కడ కూడా దీనిలో ఇది ఒక సొల్యూషన్ అనేది, ఇది సొల్యూషన్ ఆఫ్ దిస్ డిఫరెన్షియల్ ఈక్వేషన్, బట్ ఇట్ నాట్ కంటైన్ ఆర్బిట్రరీ కాన్స్టెంట్స్ లేవు, లేకపోయినంత మాత్రం సొల్యూషన్ కాదు, ఇట్ ఈస్ ఎ పర్టికులర్ సొల్యూషన్. అది ఇక సొల్యూషన్ అవుద్దా ఇది కాదా వెరిఫై చేద్దాం. సో వెరిఫికేషన్ ఎలా చేయాలి, అఫ్కోర్స్ dy by dx is equal to e power x minus e power minus x, dy by d square y by dx square is equal to e power x plus e power minus x, ఇక్కడ పెట్టాం అనుకో, తీసుకెళ్ళి సాటిస్ఫైయింగ్ గా ఇది e power x plus e power minus x is equal to y, y equal to y, సాటిస్ఫై సాటిస్ఫైయింగ్ కాబట్టి ఇట్ ఈస్ ఎ సొల్యూషన్ ఆఫ్ ది డిఫరెన్షియల్. Right, now ఒక ఎగ్జాంపుల్ చూద్దాం కదా, దీనిలో
So solution of the differential equation ante is nothing but the curve equation anna just like cheppalante curve equation dallo em untayi x y untayi dependent variable independent variables untayi inka em untayi arbitrary constraints untayi inka adi so differential equation satisfy us adi differential equation satisfy us alanti equation em untunte differential equation ki solution of the differential equation for example one more example we'll see y is equal to a sin 2x plus b cos 2x ikkada a comma b are arbitrary constraints ala rendu constraints unnai mari is a solution of the differential equation y2 plus 4y is equal to 0 solution of the differential equation avuda ante right mari ఈక్వేషన్ దీన్ని సాటిస్ఫై చేయాలన్న సాటిస్ఫై చేస్తే దీనికి సొల్యూషన్ అంట సో సొల్యూషన్ ఆఫ్ ది డిఫరెన్షియల్ ఈక్వేషన్ నథింగ్ బట్ ది ఈక్వేషన్ కంటైనింగ్ ఎక్స్ వై డిపెండెంట్ వేరియబుల్ ఇండిపెండెంట్ వేరియబుల్ అండ్ ది ఆర్బిట్రరీ కాన్స్టెంట్స్ సో దట్ సాటిస్ఫై ది ఈక్వేషన్ ఇదే కాకుండా దీని నుంచి వచ్చేటువంటి డెరివేటివ్స్ కూడా దీన్ని సాటిస్ఫై చేయాలి ఓకే రైట్ నౌ విల్ సీ ఈజ్ ఇట్ ఏ సొల్యూషన్ ఆఫ్ ది డిఫరెన్షియల్ ఈక్వేషన్ అన్న సపోజ్ దీన్ని మరి చెక్ చేయాలంటే ఇక్కడ y2 ఉంది కదా y2 అంటే d స్క్వేర్ y / dx స్క్వేర్ 4y = 0 ఇక్కడ దీనిలో కలుపుదాం నౌ dy / dx is equal to 2a into cos 2x minus 2b into sin 2x అంతేనా నౌ d స్క్వేర్ y / dx స్క్వేర్ is equal to 4a sin 2x minus 4a sin 2x minus 4b cos 2x మరి ఇది తీసుకెళ్ళే కదా సాటిస్ఫై అవుతుందంటారా సో ఇది ఎంత వచ్చింది 4a మైనస్ 4a సైన్ 2x మైనస్ 4b కాస్ 2x ప్లస్ 4y 0 రావాలి దీనిలో మైనస్ 4 కామన్ తీస్తే y ఏనా ఇదే కదా వచ్చింది ఏది సో ప్లస్ 4y ఇస్ ఈక్వల్ టు 0 సాటిస్ఫై కాబట్టి ఇట్ ఈస్ ఎ సొల్యూషన్ ఆఫ్ ది డిఫరెన్షియల్ ఈ డిఫరెన్షియల్ ఈక్వేషన్ కి ఈ డిఫరెన్షియల్ ఈక్వేషన్ ఈ సొల్యూషన్ మరి ఏ సొల్యూషన్ ఇది పర్టికులర్ సొల్యూషనా లేకపోతే జనరల్ సొల్యూషన్ అంటే ఇట్ ఈస్ ఎ జనరల్ సొల్యూషన్ ఇట్ ఈస్ ఎ జనరల్ సొల్యూషన్ ఎందుకంటే జనరల్ సొల్యూషన్ అంటే ఇట్ కంటైన్స్ ఆర్బిటరీ కాన్స్టెంట్స్ అలా కాకుండా నేను ఆర్బిటరీ కాన్స్టెంట్స్ కి ఏమైనా వాల్యూస్ ఇచ్చాను ఏ టూ ఇచ్చాను బి త్రీ ఇచ్చాను అప్పుడు ఇలా రాశాను టూ ఇంటూ సైన్ టూ ఎక్స్ ప్లస్ త్రీ కాస్ టూ ఎక్స్ మరి ఇదేమవుతుంది ఇది కూడా దీనికి సొల్యూషన్ అవుతుంది కావాలంటే పెట్టి చూడండి ఈ ఈక్వేషన్ కూడా దీనికి సొల్యూషన్ అవుతుంది ఎలా వచ్చింది ఇది సో జనరల్ సొల్యూషన్ లో ఉండేటువంటి ఆర్బిట్రరీ కాన్స్టెంట్స్ కి పర్టికులర్ వాల్యూస్ ఇవ్వటం వల్ల వచ్చింది సో దేర్ఫోర్ ఇట్ ఈస్ కాల్డ్ ది పర్టికులర్ సొల్యూషన్ పర్టికులర్ సొల్యూషన్ పర్టికులర్ వాల్యూస్ ఇవ్వటంగా వచ్చేటువంటి సొల్యూషన్ ని పర్టికులర్ సొల్యూషన్ ఆఫ్ ది డిఫరెన్షియల్ ఈక్వేషన్ చెప్తాం ఓకే రైట్ కాబట్టి ఇక్కడ మనకి ఒక ఈక్వేషన్ ని సొల్యూషన్ ఆఫ్ ది డిఫరెన్షియల్ ఈక్వేషన్ అనంటే దాన్ని సాటిస్ఫై చేయాలి సాటిస్ఫై చేసే దాన్ని సొల్యూషన్ ఆఫ్ ది డిఫరెన్షియల్ ఈక్వేషన్ అంటారు కదా మరి ఇక్కడ మనం ఇది నుంచి ఇది వెరిఫై చేస్తాము మరి దీని నుంచి ఇటు రావడానికి ఇంకా ఏం చేయొచ్చు ఇంకా ఏం చేయొచ్చు అంటే సో అఫ్ కోర్స్ ఇంటిగ్రేట్ చేయడం వల్ల వి కెన్ గెట్ బ్యాక్ ది కర్వ్ విల్ సీ ఓకే ఇది ఫార్మేషన్ ఆఫ్ డిఫరెన్షియల్ ఈక్వేషన్ కి సంబంధించి సరే సొల్యూషన్ ఆఫ్ ది డిఫరెన్షియల్ ఈక్వేషన్ అన్న ఓకే మరి దీనిలో ఫార్మేషన్ ఆఫ్ డిఫరెన్షియల్ ఈక్వేషన్ కి సంబంధించి రెండు ఎగ్జాంపుల్స్ చెప్తాను నేను సో యూ కెన్ సీ ది ప్రాబ్లమ్స్ ఆబ్జెక్టివ్ లో మళ్ళీ చేద్దాం నాన్న ఫర్ ఎగ్జాంపుల్స్ చెప్తాను నేను అది చూసిన తర్వాత ప్రాబ్లమ్స్ అనేవి మళ్ళీ చేద్దాం మనం ఒక నౌ విల్ సీ టూ ఎగ్జాంపుల్స్ ఒక నాలుగు ఎగ్జాంపుల్స్ చూసి ఆపేద్దాం సో విల్ కంటిన్యూ అనమాట నౌ విల్ సీ సో ఫార్మేషన్ ఆఫ్ డిఫరెన్షియల్ ఈక్వేషన్ ఏ విధంగా ఫామ్ చేస్తామో దాని మీద రెండు ఎగ్జాంపుల్స్ నెక్స్ట్ ఒక ఎగ్జాంపుల్ ఎగ్జాంపుల్ లో డిఫరెన్షియల్ ఈక్వేషన్ బి ఇచ్చారన్న
differential equation is y is equal to c1 into e power alpha x plus c2 e power beta x. Okay, right. This is the curve equation already, where c1 comma c2 are parameters. C1 comma c2 are parameters. ఆ పారామీటర్ కొన్ని సిచ్యువేషన్ లో మనకి కొన్ని సిచ్యువేషన్ లో క్వశ్చన్స్ లో మనకి ఏదైనా క్వశ్చన్ లో సి1 సి2 కన్నా ఆల్ఫా కొన్ని క్వశ్చన్ లో ఏమంటాడంటే ఆల్ఫా ఇస్ ఏ ఫిక్స్డ్ కాన్స్టెంట్ అంటారు ఆల్ఫా ఇస్ ఏ ఫిక్స్డ్ కాన్స్టెంట్ అన్నప్పుడు ఆల్ఫా పారామీటర్ కాదని ఆల్ఫా ఇస్ ఏ ఫిక్స్డ్ కాన్స్టెంట్ అంటే ఆల్ఫా ఇస్ నాట్ ఏ పారామీటర్ బీటా ఒకటే పారామీటర్ అలాంటి కేసుల్లో చెప్తాను నేను కొన్ని సందర్భాల్లో ఇట్ ఈస్ ఏ ఫిక్స్డ్ కాన్స్టెంట్ అని చెప్పారంటే ఇట్ ఈస్ ఏ ఫిక్స్డ్ కాన్స్టెంట్ అని చెప్పారంటే అది పారామీటర్ కాదు అని జనరల్ గా పారామీటర్స్ మనకి ఇక్కడ పక్కన మెన్షన్ చేస్తారు వాళ్ళు మెన్షన్ చేయని సందర్భంలో మనం తీసుకొని చేస్తాం ఫర్ ఎగ్జాంపుల్ ఇక్కడ ఈక్వేషన్ దేని రిప్రజెంట్ చేస్తా చెప్తారా ఓకే రైట్ ఐ విల్ రైట్ నెక్స్ట్ వన్ ఆర్ పాస్ రైటింగ్ మెనీ ఆఫ్ యు ఆర్ ఫెమిలియర్ విత్ దిస్ ఈక్వేషన్ ఈక్వేషన్ తో చాలా మందికి తెలిసిన ఈక్వేషన్ వాట్ ఇట్ రిప్రజెంట్ దిస్ ఈక్వేషన్స్ వాట్ దిస్ ఈక్వేషన్స్ రిప్రజెంట్ వాట్ ఈస్ దిస్ ఈక్వేషన్ రిప్రజెంట్ ఈజ్ ఈక్వల్ టు ఎంసీ స్క్వేర్ ఈక్వేషన్ దేన్ని రిప్రజెంట్ చేస్తుంది ఈక్వేషన్ దేన్ని రిప్రజెంట్ చేస్తుంది అన్న ఈక్వేషన్ ఏమవుతుంది వై ఈజ్ ఈక్వల్ టు ఎక్స్ వన్ ప్లస్ ఆర్ కాస్ థీటా ఎక్స్ ఈక్వల్ టు ఎక్స్ వన్ ప్లస్ ఆర్ కాస్ థీటా వై ఈజ్ ఈక్వల్ టు వై వన్ ప్లస్ ఆర్ సైన్ థీటా అనేది పారామెట్రిక్ ఫామ్ దేనికి పారామెట్రిక్ ఫామ్ అని అడుగుతున్నాను దేనికి పారామెట్రిక్ ఫామ్ పారామెట్రిక్ ఈక్వేషన్ దేనికి పారామెట్రిక్ ఈక్వేషన్ సర్కిల్ అన్నారు కొంతమంది స్ట్రైట్ లైన్ అన్నారు మరి ఒరిజినల్ గా ఏది స్ట్రైట్ లైనా సర్కిలా పారామెట్రిక్ ఫామ్ దేనికి స్ట్రైట్ లైన్ అని చెప్తున్నారు కొంతమంది సర్కిల్ రైట్ సో మరి ఇక్కడ ఇది స్ట్రైట్ లైనా సర్కిలా అనేది పారామీటర్ మీద డిపెండెంట్ అన్నారు రైట్ సో ఇది స్ట్రైట్ లైన్ కావచ్చు సర్కిల్ కావచ్చు డిపెండ్ అయిన పారామీటర్ ఇంకా ఇక్కడ పారామీటర్ మీద డిపెండ్ అవుతుంది పారామీటర్ తీటా అనుకున్నా పారామీటర్ తీటా అనుకో తీటా పారామీటర్ అయితే ఇది రిప్రజెంట్ సర్కిల్ అవుతుంది తీటా పారామీటర్ అయితే ఇట్ రిప్రజెంట్ సర్కిల్ అప్పుడు మనకి సర్కిల్ మీద పాయింట్ అంటే ఎక్స్ కామా వై అంటే ఏం రాస్తామంటే ఆర్ కాస్ తీటా ఆర్ సైన్ తీటా ఇక్కడ ఆర్ అనేది ఫిక్స్డ్ నెంబర్ ఆర్ అనేది ఫిక్స్డ్ నెంబర్ అన్న ఫిక్స్డ్ కాన్స్టెంట్ ఏది తీటా పారామీటర్ అలా కాకుండా తీటా ఫిక్స్ అయింది అనుకో తీటా ఫిక్స్ ఆర్ పారామీటర్ తీటా ఫిక్స్ అయింది అప్పుడేమవుతుందంటే ఇది తీటా స్ట్రైట్ లైన్ అంటే ఎక్స్ ఆక్సిస్ తో తీటా యాంగిల్ చేసేటువంటి స్ట్రైట్ లైన్ అయిపోద్ది ఆర్ పారామీటర్ ఇక్కడ ఆర్ అనేది చేంజ్ అవుతుంది డిస్టెన్స్ అన్నమాట ఇక్కడ ఆర్ అనేది ఈ కేసులో స్ట్రైట్ లైన్ కేసులో డిస్టెన్స్ అవుతుంది అప్పుడు ఇక్కడ ఇది స్ట్రైట్ లైన్ కి పారామీటర్ ఇప్పుడు ఆర్ పారామీటర్ తీటా అనేమో ఫిక్స్ ఇక్కడ తీటా ఫిక్స్ ఇక్కడేమో ఆర్ ఫిక్స్ సో కాబట్టి ఇచ్చిన ఈక్వేషన్ ఇవ్వగాలే ఇది సర్కిలా లేదా అంటే పారామీటర్ని బట్టి డిసైడ్ చేస్తాం పారామీటర్ ఏదో చెప్తే అప్పుడు కర్వ్ ఈక్వేషన్ అవుతుంది ఓకే గుర్తుపెట్టుకోండి రైట్ ఇట్ మే బి ఏ సర్క్యులర్ పారామీటర్ డిపెండింగ్ ఆన్ ది పారామీటర్ ఏదనేది తీటా పారామీటర్ ఆర్ పారామీటర్ దాని మీద డిపెండ్ ఓకే నౌ యు సీ దిస్ ఈక్వేషన్ సో ఇక్కడ ఏదన్నా క్వశ్చన్ లో ఆల్ఫా అనేది ఫిక్స్డ్ అని ఇస్తే వాళ్ళు ఆల్ఫా అనేది ఫిక్స్డ్ అని ఇస్తే ఆల్ఫా పారామీటర్ కాదు బీటా ఒకటే పారామీటర్ ఇక్కడ రెండు పారామీటర్స్ అని చెప్పారన్న మరి ఈ డిఫరెన్షియల్ ఈక్వేషన్ కి కరస్పాండింగ్ గా ఉండేటువంటి ఈ కర్వ్ ఈక్వేషన్ కరస్పాండింగ్ గా ఉండేటువంటి డిఫరెన్షియల్ ఈక్వేషన్ ఫామ్ చేయాలి సో డిఫరెన్షియల్ ఈక్వేషన్ ఫామ్ చేయాలన్న వాళ్ళు ఇచ్చారు సో ది డిఫరెన్షియల్ ఈక్వేషన్ ఆఫ్ ఆర్బిట్రీ కాన్స్టెంట్స్ ఈస్ డిఫరెన్షియల్ ఈక్వేషన్ ఇచ్చారంటే ఆల్ఫాబీటా సివన్ సీటర్ సారీ సివన్ సీటర్ ఆర్బిట్రీ కాన్స్టెంట్స్ ఆల్ఫాబీటా కాదు is ఏమన్నారంటే y2 minus of alpha plus beta into y y1 plus alpha beta is equal to 0 ఇది డిఫరెన్షియల్ ఈక్వేషన్ అన్నారు ఓకే రైట్ నౌ విల్ సీ డిఫరెన్షియల్ ఈక్వేషన్ ఒకసారి చేద్దామా ఒకసారి చూడండి ఓకే రైట్ మరి గివెన్ ఈక్వేషన్ ఉంది అఫ్ కోర్స్ ఐఎమ్ టేకింగ్ ఇట్ యాజ్ వన్ ఫస్ట్ ఈక్వేషన్ హౌ మెనీ పారామీటర్స్ ఆర్ దర్ టూ పారామీటర్స్ మరి ఇక్కడ c1 c2 ఇప్పుడే చెప్పాను సివన్ సి టూ పారామీటర్స్ అని చెప్పారు అంటే మిగిలిన కాన్స్టెంట్ ఏమైనా ఉంటే ఆ ఫిక్స్డ్ కాన్స్టెంట్స్ ఆల్ఫా బీటాలు ఇక్కడ అవి పారామీటర్స్ కాదు ఇంకా ఫిక్స్డ్ కాన్స్టెంట్స్ ఒకవేళ ఆల్ఫా బీటా పారామీటర్స్ అని చెప్పారనుకో అప్పుడు సివన్ సి టూ ఫిక్స్ అయిపోయింది ఇక్కడ సివన్ సి టూ పారామీటర్స్ అన్నారు
remaining constants evana unde abi fixed constants like alpha beta fixed right two parameters unai differentiating two times y derivative nana so y1 is equal to alpha into c1 e power alpha x plus beta into c2 e power beta x okay right this is equation number again differentiate again chedam malli differentiate chestam ikkada kuda differentiate chestam okay right y1 ki derivative enta anna y2 is equal to alpha square c1 e power alpha x plus beta square c2 e power beta x okay right this is equation number 3 మరి ఇప్పుడు మనం ఏం చేయాలంటే ఈ త్రీ ఈక్వేషన్స్ నుంచి పారామీటర్స్ ఎలిమినేట్ చేయాలి పారామీటర్స్ ఏంటి ఈ సి వన్ సి టూ సి త్రీ పారామీటర్స్ ఈ పారామీటర్స్ ఎలిమినేట్ చేయాలి మరి ఎలిమినేట్ చేయాలంటే ఎలా ఎలిమినేట్ అవుతాయి ఇక్కడ చూస్తే ఈక్వేషన్ ని ఇలా రాసుకోవచ్చు మనం సో ఫస్ట్ ఈక్వేషన్ సి వన్ ఆల్ఫా పవర్ ఆల్ఫా ఎక్స్ ప్లస్ సి టూ ఈ పవర్ బీటా ఎక్స్ మైనస్ వై జి రైట్ అలా రాసుకోవచ్చు మిగిలిన వాటి కూడా రాసుకోవచ్చు నా ఎలిమినేటింగ్ eliminating so c1 c2 from 1 2 1 2 3 c1 c2 eliminate చేద్దాం మరి ఎలా eliminate అవుతాయి ఇక్కడ మరి c1 c2 లు జాగ్రత్త c1 c2 ఇక్కడ మనకి c1 c2 లు వేరియబుల్స్ లాగా అనుకుంటే x y లాగా అనుకుంటే మిగిలినవన్నీ కాన్స్టెంట్ లాగా అనుకుంటే ఇవి త్రీ స్ట్రైట్ లైన్స్ లాగా ఉన్నాయి కదా త్రీ స్ట్రైట్ లైన్స్ లాగా మరి త్రీ స్ట్రైట్ లైన్స్ కి పారామీటర్స్ eliminate చేయాలంటే డిటర్మినెంట్ కి కోఎఫిషియెంట్స్ డిటర్మినెంట్ 0 సో డిటర్మినెంట్ ఆఫ్ ది కోఎఫిషియెంట్ మ్యాట్రిక్స్ ఈక్వల్ 0 అంటే e పవర్ ఆల్ఫా x c1 కోఎఫిషియెంట్ రాసాం ఇక్కడ e పవర్ బీటా x మైనస్ y ఓకే ఫస్ట్ లైన్ నుంచి రాసాం అన్నమాట అలాగే రెండో లైన్ నుంచి c1 పోతే ఆల్ఫా e పవర్ ఆల్ఫా x ఇక్కడ నా బీటా e పవర్ బీటా x మైనస్ y థర్డ్ ఈక్వేషన్ లో ఆల్ఫా స్క్వేర్ e పవర్ ఆల్ఫా beta square e power beta x minus y is equal to 0 right now this is the corresponding differential equation parameter theesesam ante idi dn differential equation if you expand this we can get the answer idi raavadu now we see answer la vastundi ani chuddam now what is common things in the first column lo common things em unnayanna first column right okay first column lo in this if you take first column lo e power alpha x common iskochu in the second column so e power beta x common ichchana of course e power beta x ikkada ee column lo minus kuda idda minus isthe what is remaining 1 alpha alpha square ikkada 1 beta beta square ikkada so y1 y2 this is equal to c so inge theesechu mana theeseste then expand chesthe you get this equation expand chesthe vastunnana ok sari chusukondi now if you expand this you can get directly rasthunnanu data expansion andariki telusu kabatti if you expand this you can get this okay right this is a corresponding differential equation idi corresponding differential equation if you see this is like a formula laga ikkada ee y idosthe corresponding differential అంటే రెండు పారామీటర్స్ ఉంటే y2 వచ్చింది మైనస్ ఆల్ఫా ప్లస్ బీటా అంటే ఆల్ఫా బీటాలు రూట్స్ అయ్యే క్వాడ్రాటిక్ ఈక్వేషన్ లాగా కనిపిస్తుంది అది కాదు కానీ ఆ టైప్ లో ఉంది ఆల్ఫా బీటా రూట్స్ అయ్యే క్వాడ్రాటిక్ అంటే ఏంటి కదా ఎక్స్ స్క్వేర్ మైనస్ ఆల్ఫా ప్లస్ బీటా ఇంటూ ఎక్స్ ప్లస్ ఆల్ఫా బీటా ఆ టైప్ లో ఉంది వై టూ మైనస్ ఆల్ఫా ప్లస్ బీటా ఇంటూ వై వన్ ప్లస్ ఆల్ఫా బీటా వై ఈజ్ ఈక్వల్ టు జీరో దీని ఫార్ములా లాగా యూజ్ చేసుకోవచ్చు లేకపోతే నేను క్వశ్చన్ ఇలా అడిగాను ఆబ్జెక్ట్ సి వన్ e power 2x plus c2 e power 3x corresponding differential equation we can use this formula for this okay right what is the differential equation y2 minus alpha plus beta alpha enter ane ikkada 2 beta enter 3 so we can use this formula alpha plus beta ante 5y1 plus alpha beta 6 y is equal to 6 is corresponding differential okay right but ilantivi konni formulas unnayanna standard ga undetuvanti కర్వ్ ఇచ్చినప్పుడు కొన్ని స్టాండర్డ్ కర్వ్ కి కరస్పాండింగ్ డిఫరెన్షియల్ ఈక్వేషన్ రాసేటువంటి కొన్ని స్టాండర్డ్ ఫార్ములాస్ ఉన్నాయి సో ఈ విధంగా మనకి పారామీటర్ ని ఎలిమినేట్ చేస్తే కరస్పాండింగ్ కర్వ్ ఈక్వేషన్స్ సిమిలర్లీగా ఇఫ్ యు టేక్ ఓకే రైట్ ఇప్పుడు మనం చూసిన దానిలో
ఓకే చిన్న నోట్ పాయింట్ కూడా రాస్తాం అబ్జర్వేషన్ ఓకే రైట్ ఒక్కొక్క 10 మినిట్స్ మీద అయిపోద్ది అబ్బేద్దాం అండ్ సీ కరస్పాండింగ్ టు దిస్ దీనికి సంబంధించినటువంటి ఒక చిన్న నోట్ పాయింట్ రాస్తాను అబ్జర్వేషన్ చేయండి నా సో ఇందాక మనం తీసుకున్నటువంటి కర్వ్ ఈక్వేషన్ కరస్పాండింగ్ డిఫరెన్షియల్ ఫస్ట్ వన్ నెంబర్ వన్ ఇందాక రాసింది ఏంటి కర్వ్ ఈక్వేషన్ వై ఇస్ ఈక్వల్ టు C1 alpha x plus C2 e power beta x. The answer is y2 minus alpha plus beta into y1 plus alpha beta y corresponding differential equation. Okay? Suppose 3 is 9, 3 is 9. Curve equation is C1 e power alpha x plus C2 e power beta x plus C3 e power gamma x. Third-degree equation. y3 minus alpha plus beta plus gamma into y2 alpha beta s2 చేస్తానని ఇక్కడ అంటే థర్డ్ డిగ్రీ ఈక్వేషన్ లాగా వచ్చేస్తుంది సో దిస్ ఇస్ y1 ఆల్టర్నేటివ్ గా ప్లస్ మైనస్ ఓకే ఆల్ఫా బీటా గామా ఇంటూ వై ఇస్ ఈక్వల్ టు 0 కరస్పాండింగ్ డిఫరెన్షియల్ ఈక్వేషన్ సో ఎలా వచ్చింది ఇంతకు ముందు మనం ప్రాసెస్ చేసాము ఆ విధంగా చేస్తే వస్తాయి గుర్తు పెట్టుకోవడం ఎలాంటి ఓకే రైట్ నెక్స్ట్ అదే ఈ విధంగా ఉందనుకో డిఫరెన్షియల్ ఈక్వేషన్ y is equal to sum e power alpha x into c1 plus c2x ఇలా ఉందనుకోండి అప్పుడేమవుతుంది x c2 ఇందాకేమో c1 alpha x ఉంది c2 e power beta x ఇలా ఉంటే రూట్స్ ఈక్వల్ గా ఉండాలి అంటే దీనికి ఆల్ఫా ఆల్ఫా రూట్స్ ఉండే ఈక్వేషన్ రావాలి ఆల్ఫా ఆల్ఫా రూట్స్ ఉండే ఈక్వేషన్ అంటే ఆల్ఫా ప్లస్ ఆల్ఫా 2 alpha y ప్లస్ ఆల్ఫా స్క్వేర్ వై ఇలా రాయాలి ఆల్ఫా స్క్వేర్ వై ఇస్ ఈక్వల్ టు ఆల్ఫా ఆల్ఫా రూట్స్ ఉండే ఈక్వేషన్ అన్నమాట రెండు ఈక్వల్ రూట్స్ ఉండే ఈక్వేషన్ ఇది డిఫరెంట్ ఓకే రైట్ అలాగే 3 ఆల్ఫాలు ఉన్నాయనుకోండి 3 ఆల్ఫాలు ఉన్నాయనుకోండి అప్పుడు ఇక ఆటోమేటిక్ గా దీనిలాగా వచ్చేస్తుంది వై ఇస్ ఈక్వల్ టు ఈ పవర్ ఆల్ఫా ఎక్స్ C1 ప్లస్ C2X ప్లస్ C3X స్క్వేర్ ఇక్కడ దీనికి 3 ఆల్ఫాలు రూట్స్ ఆల్ఫా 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 3 ఆల్ఫాలు రూట్స్ ఆ ఈక్వేషన్ థర్డ్ డిగ్రీ సమ్ ఆఫ్ రూట్స్ దీనిలో అన్ని ఆల్ఫాలు పెట్టి వచ్చేస్తాయి రైట్ దీనిలాగా 3 ఆల్ఫా స్క్వేర్ y1 ప్లస్ ఆల్ఫా క్యూబ్ y0 మైనస్ ఓకే మైనస్ ఈ విధంగా కరస్పాండింగ్ డిఫరెన్షియల్ ఈక్వేషన్స్ కి కొన్ని విధంగా ఫార్ములాస్ ఉంటాయన ఒకసారి ఇది చూసుకోండి అలాగే ఫిఫ్త్ లో ఇలాంటివి వచ్చినప్పుడు మనకి డైరెక్ట్ గా ఎగ్జామినేషన్ లో గుర్తుపెట్టుకుని రాస్తే బెటర్ మళ్ళీ ఇదంతా ఇందాక ప్రాసెస్ చేస్తే కొంచెం లెంగ్వే ఉంది సో రిమెంబర్ దిస్ ఫార్ములా ఇది గుర్తు పెట్టుకుంటే యూ కెన్ డూ ఈజీగా సమ్స్ ఈజీగా చేయించాలి ఓకే రైట్ ఇక్కడ C1 C2 ఆర్బిటరీ కాన్స్టెంట్స్ C1 C2 ఆర్బిటరీ ఇక్కడ C1 C2 C3 ఆర్బిటరీ కాన్స్టెంట్స్ ఆర్బిటరీ కాన్స్టెంట్స్ అయినప్పుడు కరస్పాండింగ్ గా ఉండేటువంటి డిఫరెన్షియల్ ఈక్వేషన్ y2 మైనస్ 2 alpha into y1 ప్లస్ ఆల్ఫా స్క్వేర్ ప్లస్ బీటా స్క్వేర్ ఇంటూ వై ఇస్ ఈక్వల్ టు దిస్ ఇస్ ది కరస్పాండింగ్ డిఫరెన్షియల్ ఈక్వేషన్ ఇది కర్వ్ కరస్పాండింగ్ డిఫరెన్షియల్ ఈ వచ్చినప్పుడు సో డైరెక్ట్ గా ఫర్ ఎగ్జాంపుల్ క్వశ్చన్ ఇలా ఇచ్చాను వై ఇస్ ఈక్వల్ టు ఈక్వేషన్ ఇలా ఇచ్చాను ఈ పవర్ ఆల్ఫా ఎక్స్ ప్లస్ 2 into e power beta x ప్లస్ 3 into e power gamma x ఇది ఇచ్చేసి సారీ ఇక్కడ కదా ఇది ఆర్బిటరీ కాన్స్టెంట్ ఇలాగా ఓకే ఓకే C1 e power x ప్లస్ C2 e power 2x ప్లస్ C3 e power 3x దీనికి కరస్పాండింగ్ డిఫరెన్షియల్ ఈక్వేషన్ రాయండి ఈ కర్వ్ కి కరస్పాండింగ్ డిఫరెన్షియల్ ఈక్వేషన్ రాయండి అని అంటే 3 పారామీటర్స్ ఉన్నాయి 3 సార్లు యాదని తీసుకుని కూర్చున్నారంటే టైం అంతా అయిపోతుంది కర్వ్ రాటం పక్కన పెట్టి డిఫరెన్షియల్ ఈక్వేషన్ యూస్ ద ఫార్ములా యూస్ దిస్ ఫార్ములా వాట్ ఇస్ ద ఫార్ములా ఆల్ఫా బీటా గామా రూట్స్ ఉన్న ఈక్వేషన్ రాయండి ఆల్ఫా 1 బీటా 1 గామా గామా ఈ రూట్స్ ఉండే క్వాడ్రాటిక్ క్యూబిక్ ఈక్వేషన్ లాగా రాయాలి ఎలా రాయాలి y3 మైనస్ సమ్ ఆఫ్ రూట్స్ 6 9 సో y3 ఆల్ఫా ప్లస్ బీటా ప్లస్ గామా ఇంటూ y2 ప్లస్ ఆల్ఫా బీటా బీటా గామా గామా
చూసుకోండి. సో నెక్స్ట్ మనం డిఫరెన్షియల్ ఈక్వేషన్ సంబంధించి నెక్స్ట్ ప్రొసీడ్ అవుదాం. ఇప్పుడు మనం ఇప్పుడు వరకు చెప్పిన దానిలో ఆర్డర్ డిగ్రీ చెప్పాము, ఫార్మేషన్ ఆఫ్ డిఫరెన్షియల్ ఈక్వేషన్, అలాగే సొల్యూషన్ ఆఫ్ డిఫరెన్షియల్ ఈక్వేషన్. కొన్ని సందర్భాల్లో ఈ ఫార్మేషన్ ఆఫ్ డిఫరెన్షియల్ ఈక్వేషన్ మనకి థీరీ లాగా కూడా ఇస్తారు, థీరీ పార్ట్ లాగా ఇస్తారు. ఒక సపోజ్ ఫర్ ఎగ్జాంపుల్ ఫైండ్ ది డిఫరెన్షియల్ ఈక్వేషన్ ఆఫ్ ఫ్యామిలీ ఆఫ్ కర్వ్స్ టచింగ్ ది వై యాక్సిస్ ఎట్ ది ఆరిజిన్. వై యాక్సిస్ ఎట్ ది ఆరిజిన్ అంటే కర్వ్ డైరెక్ట్ గా మనకి కర్వ్ ఇవ్వకుండా వార్డ్స్ లో ఇస్తారు కర్వ్. రైట్, ఓకే. చరణ్, చరణ్ హ్యాండ్ రైజ్ చేయను ఒకసారి. చరణ్, చరణ్ ఎవరి చరణ్ చరణ్ హ్యాండ్ హ్యాండ్ రైజ్ చేయి. ఈజ్ నాట్ దేర్. ఇంకెవరికన్నా దీనిలో చెప్పిందా అలా ఎవరికైనా డౌట్ ఉంటే హ్యాండ్ రైజ్ చేయండి. దీనిలో ఏదైనా పాయింట్ ఏదైనా ఈజీ ఈక్వల్ టు ఎంసీ స్కూల్, ఈజీ ఈక్వల్ టు ఎంసీ స్కూల్ అండి. నోన్ హౌ టు రిమెంబర్ ఫార్ములా, ఫార్ములాస్ ఎలా గుర్తుపెట్టుకోవాలి, ఫార్ములాస్ ఎలా గుర్తుపెట్టుకోవాలంటే ఒకసారి చేసి చూడండి అది. ఓకే, బెస్ట్ థింగ్ ఈజ్ వన్స్ యూ డూ ఇట్, ఒకసారి వీటిని చేయి. సో దాన్ని యూ కెన్ అన్నమాట, ఇందాక చేసాము ఎలా వచ్చింది చూసిన తర్వాత గుర్తుపెట్టుకోవచ్చు. సిమిలర్ నువ్వేం చేస్తావు అంటే ఇవి చేయి, ఇవి చేయి, కొంచెం అవి కొంచెం పెద్దగా వస్తుంది, ఎన్నిగా వస్తుంది, ఇవి చేయి కదా, ఇవి చేయి. సో దాన్ని యూ కెన్ రిమెంబర్, ఒకసారి చేయవి, ప్రూఫ్ చేయి వాటికి, ప్రూఫ్ చేస్తే దాన్ని యూ కెన్ రిమెంబర్, గుర్తుపెట్టుకోవడానికి ఈజీగా. హూ ఇస్ దిస్ హలో బన్నీ ఉన్నానా, బన్నీ హలో బన్నీ ఎవరు హ్యాండ్ డ్రై చేశారు అన్మీట్ లోకి వచ్చి మాట్లాడనా. నోవన్ సార్ ఇందాక ఎఫ్ ఆఫ్ ఎక్స్ వై సి వన్ సి టూ సి త్రీ సో వన్ సి ఇందాక ఇచ్చారు కదా. అవునండి, అది ఒకసారి మళ్ళీ ఎక్స్ప్లెయిన్ చేయరా సార్. అది అదే ఒకసారి, ఓకే ఓకే రైట్, నౌ విల్ సీ దట్ అగైన్. రైట్ అన్న, ఒక చిన్న క్లారిఫికేషన్ ఒకసారి ఈ ఫార్మాసీని ఒకసారి చూసుకోండి, ప్రాబ్లమ్ చేసినప్పుడు వేర్ యూస్ఫుల్. సో ఫార్మేషన్ ఆఫ్ డిఫరెన్షియల్ ఈక్వేషన్ లో మన ఎగ్జాంపుల్స్ రెండు చేసాము, జనరల్ కేసు చెప్పాను నేను, ఆ జనరల్ కేసు మళ్ళీ ఒకసారి ఎక్స్ప్లెయిన్ చేయమన్నారు. మిగిలివి మండే చూద్దాం నాన్న, ఇంతవరకు చూసుకోండి ఒకసారి. దీనికి సంబంధించి ఒక రెండు ఈ కేసు మళ్ళీ ఒకసారి చెప్తాను. జనరల్ కేసు, జనరల్ కేసులో రైట్ అన్న, ఫార్మేషన్ ఆఫ్ డిఫరెన్షియల్ ఈక్వేషన్, ఫార్మేషన్ ఆఫ్ డిఏలో చెప్తానమాట. డిఫరెన్షియల్ ఈక్వేషన్ ఎలా ఫార్మ్ చేయాలంటే గివెన్ కర్వ్ ఇచ్చారు, గివెన్ కర్వ్ కర్వ్ ఈక్వేషన్ ఒకటి ఇచ్చారు. కర్వ్లో ఏముంటాయినన్న, కర్వ్లో ఏముంటాయంటే ఎక్స్వైలు ఉంటాయి, అంతేగా పరాబోలా, ఎలిప్స్, హైపర్బోలా ఇవన్నీ చూస్తున్నాం. జనరల్గా మనకి వాటిల్లో ఉండేది ఏంటంటే వై స్క్వేర్ ఈక్వల్ టు ఫోర్ ఏఎక్స్ అని అనుకో, ఇది ఒక పరాబోలా. పరాబోలా ఫిక్స్డా, వేరియబుల్ పరాబోలా అనేది, ఇది వేరియబుల్ పరాబోలా. అలా కాకుండా వై స్క్వేర్ ఈక్వల్ ఫోర్ ఎక్స్, ఇది ఫిక్స్డ్ పరాబోలా, ఇక్కడ వేరియబుల్ పరాబోలా. ఇక్కడ పారామీటర్ ఏంటి, ఏ అనేది పారామీటర్, ఇది ఒక కర్వ్ అనమాట. కర్వ్లో ఏమున్నాయి, పారామీటర్స్ ఉన్నాయి. సో కొన్నింటిలో రెండు ఉండొచ్చు, ఎలిప్స్ రాస్తాం, ఎలిప్స్ ఇది ఒక కర్వ్ అనమాట. దీనిలో పారామీటర్స్ ఎన్నున్నాయి, రెండు ఉన్నాయి. మరి జనరల్గా చెప్పేటప్పుడు మనం ఎన్ పారామీటర్స్ ఉన్నాయని, ఎన్ పారామీటర్స్ ఉన్నాయి, పారామీటర్స్ ఏమనుకుంటున్నాం మనం, సివన్ సీట్లు. ఈక్వేషన్ ఏముంటాయి కర్వ్లో, ఎక్స్ వై ఉంటాయి రాసాము, ఇంకేముంటాయి పారామీటర్స్ సివన్ సీ టూ అండ్ సో అండ్ సిఎన్, ఇవన్నీ కూడా ఎన్ పారామీటర్స్, ఇండిపెండెంట్ పారామీటర్స్.
ఇవన్నీ కూడా ఇండిపెండెంట్ పారామీటర్ డిపెండెంట్ కాదు అని కూడా ఇండిపెండెంట్ పారామీటర్స్ ఇది కాదు ఇచ్చారు మనకి ఏం చేయాలంటే దీని నుంచి డిఫరెన్షియల్ ఈక్వేషన్ తయారు చేయాలి ఎలా తయారు చేయాలి అనేది చూస్తున్నాం మరి కర్వ్ ఈక్వేషన్ ఇచ్చినప్పుడు ఆ కర్వ్ ఈక్వేషన్ కి డిఫరెన్షియల్ ఈక్వేషన్ కావాలంటే ఏం చేయాలి అనేది చెప్తాం రైట్ మరి ఒక కర్వ్ కి డిఫరెన్షియల్ ఈక్వేషన్ కావాలంటే పారామీటర్స్ ఉండకూడదు డిఫరెన్షియల్ ఈక్వేషన్ లో కాన్స్టెంట్స్ ఏమీ ఉండకూడదు కాన్స్టెంట్ లేకుండా ఈక్వేషన్ కావాలి ఫర్ ఎగ్జాంపుల్ ఇందాక మనం చూసిన ఈక్వేషన్ లో సి చూసామనుకో ఇది ఫ్యామిలీ ఆఫ్ కర్వ్స్ ఫ్యామిలీ ఆఫ్ స్ట్రైట్ లైన్స్ ఫ్యామిలీ ఆఫ్ పారలల్ స్ట్రైట్ లైన్స్ హావింగ్ స్లోప్ టు దీని కరస్పాండింగ్ డిఫరెన్షియల్ ఈక్వేషన్ ఏమో డివై బై డిఎక్స్ ఇస్ ఈక్వల్ టు టూ సో ఇక్కడ ఈ ఫ్యామిలీలో పారామీటర్ ఉంటుంది ఈ పారామీటర్ ఎలిమినేట్ చేసి ఈక్వేషన్ తీసుకున్నాం అన్నమాట ఇది ఫస్ట్ ఈక్వేషన్ ఈ రెండో ఈక్వేషన్ ఈ రెండింటి నుంచి పారామీటర్ ఎలిమినేట్ చేయాలి ఆల్రెడీ ఇక్కడ పోయింది కాబట్టి ఇది కరస్పాండింగ్ డిఫరెన్షియల్ కాబట్టి డిఫరెన్షియల్ ఈక్వేషన్ కావాలంటే వీ హావ్ టు ఎలిమినేట్ ఆల్ ది పారామీటర్స్ ఇన్ ద డిఫరెన్షియల్ కర్వ్ ఈక్వేషన్ లో పారామీటర్స్ ఎలిమినేట్ చేయాలి మరి ఎలిమినేట్ చేయాలంటే ఎన్ని ఈక్వేషన్స్ కావాలి మనకి ఎన్ని ఈక్వేషన్స్ కావాలంటే ఎన్ని పారామీటర్స్ ఉంటే దానికి ఎక్స్ట్రా ఒకటి కావాలి ప్లస్ వన్ కావాలి అప్పుడే ఎలిమినేట్ చేయదు ప్లస్ వన్ ఈక్వేషన్స్ కావాలి మరి ఇక్కడ ఎన్ పారామీటర్స్ ఉన్నాయి దీని ఫస్ట్ ఈక్వేషన్ లాగా అనుకుంటే నాకు ఎన్ ప్లస్ వన్ ఈక్వేషన్స్ కావాలి టోటల్ గా మరి ఆ ఈక్వేషన్స్ ఎలా వస్తాయి సో ఈక్వేషన్స్ ఎలా వస్తాయి అంటే పారామీటర్స్ ఎలిమినేట్ చేయాలంటే డిఫరెన్షియల్ ఈక్వేషన్ కావాలంటే డెరివేటివ్స్ రావాలి డెరివేటివ్స్ కావాలంటే డిఫరెన్షియేట్ చేయాలి డిఫరెన్షియల్ ఈక్వేషన్ కావాలంటే డెరివేటివ్స్ ఇన్వాల్వ్ చేయాలి ఇన్వాల్వ్ చేయాలంటే డెరివేటివ్ చేయాలి డిఫరెన్షియేట్ చేస్తాం డిఫరెన్షియేట్ చేస్తే ఏమవుతుందా డివై బై డిఎక్స్ వచ్చేస్తాం అంతేగా ఒకసారి చేస్తే డెరివేటివ్ ఉంటాయి ఎక్స్ వైలు ఉంటాయి డెరివేటివ్స్ ఉంటాయి ఆఫ్ కోర్స్ సి వన్ సి టూ ఇవన్నీ కూడా ఉంటాయి అలాగే కొన్ని క్యాన్సిల్ కావచ్చు చెప్పలేము ఓకే రైట్ దిస్ ఈజ్ ఈక్వేషన్ నంబర్ అగైన్ డిఫరెన్షియేటింగ్ మళ్ళీ చేస్తాము మళ్ళీ చేస్తే ఏమవుతుంది మళ్ళీ ఇంకో సెకండ్ ఆర్డర్ డెరివేటివ్ ఇన్వాల్వ్ అవుతుంది డిగ్రీ టూ ఉండేటువంటి అంటే ఆర్డర్ టూ ఉండేటువంటి సో డిఫరెన్షియల్ ఈక్వేషన్ లో ఎలా వస్తుంది ఇంకా చేసామనుకో త్రీ టైమ్స్ టూ టైమ్స్ ఎన్ టైమ్స్ చేశాను ఎన్ టైమ్స్ చేస్తే ఇది ఎఫ్ వన్ ఎఫ్ టూ అని ఎఫ్ ఎన్ ఎంత ఈక్వేషన్ దీనిలో ఏముంటాయి దీనిలో కూడా అవే ఉంటాయి డెరివేటివ్స్ ఉంటాయి సో డి స్క్వేర్ వై బై డిఎక్స్ స్క్వేర్ ఉంటాయి అఫ్ కోర్స్ అన్నీ ఉండాలి లేదు కొన్ని ఉండకుండా కూడా ఉండొచ్చు డెఫినెట్ గా ఏముంటుంది అంటే ఇది మాత్రం హైయెస్ట్ ఆర్డర్ డి పవర్ ఎన్ ఆఫ్ ఎక్స్ బై డిఎక్స్ పవర్ ఇలా ఇలా ఈక్వేషన్స్ టోటల్ గా నౌ వీఆర్ హ్యావింగ్ ఎన్ని ఈక్వేషన్స్ అనేవి నంబర్ ఎంత ఇది ఎన్ ప్లస్ వన్ ఎందుకంటే ఫస్ట్ ఇది ఫస్ట్ టైం సెకండ్ టైం టోటల్ గా ఎన్ ప్లస్ వన్ టైమ్స్ డెరివేటివ్ చేస్తాం టోటల్లీ దేర్ ఆర్ ఎన్ ప్లస్ వన్ ఈక్వేషన్స్ ఇప్పుడు మనం ఏం చేయాలంటే ఈ ఎన్ ప్లస్ వన్ ఈక్వేషన్స్ నుంచి పారామీటర్స్ ఎలిమినేట్ చేయాలి ఎలిమినేటింగ్ సి వన్ సి టూ సి త్రీ అండ్ సో ఆన్ సిఎన్ ఫ్రమ్ దిస్ ఈక్వేషన్ వీ కెన్ గెట్ ఏ డిఫరెన్షియల్ ఈక్వేషన్ డిఈవస్ మరి మనకి 10 పారామీటర్లు ఇచ్చి 20 పారామీటర్లు ఇచ్చి డిఫరెన్షియల్ ఈక్వేషన్ కనుక్కోవాలి ఒక రెండో మూడు ఇస్తారు ఒకటో రెండో ఇస్తారు నాన్న వాటి నుంచి మనం డిఫరెన్షియల్ ఈక్వేషన్ ఫైండ్ చేయాలి కాబట్టి టోటల్ గా ఎలిమినేట్ చేసిన తర్వాత ఎలిమినేట్ ఒక డిఫరెన్షియల్ ఈక్వేషన్ దాని లుక్ ఎలా ఉంటుంది ఆ ఈక్వేషన్ క్యాపిటల్ తో డినోట్ చేస్తాం దానిలో ఏముంటాయి సీవెన్ సీట్లు పోతాయి ఏమి ఉంటాయి డెరివేటివ్స్ ఉంటాయి ఎక్స్వైర్ ఉంటాయి ఎక్స్వైర్ ఉంటాయి డెరివేటివ్స్ ఉంటాయి అందుకని ఇలా రాస్తాం సో సీవెన్ సీటు పోయిన తర్వాత ఒక డిఫరెన్షియల్ ఈక్వేషన్ వస్తుంది దానిలో ఈ డెరివేటివ్స్ అన్ని కూడా ఉంటాయి అఫ్ కోర్స్ పర్టికులర్ గా హైయెస్ట్ ఆర్డర్ డెరివేటివ్ కంపల్సరీగా ఉంటుంది ఇది ఉంటుంది కాదు గ్యారంటీ ఎందుకంటే ఎంత డిగ్రీ రావాలి ఎంత ఆర్డర్ రావాలి మిగిలిన వాటిల్లో కొన్ని ఉండొచ్చు ఉండకుండా కూడా పోవచ్చు సో దిస్ ఇస్ ది డిఫరెన్షియల్ ఈక్వేషన్ ఆఫ్ ది ఫ్యామిలీ ఆఫ్ కర్వ్స్ ఇది పర్టికులర్ జనరల్ మోడల్ చేస్తాము ఇందాక నేను ఎగ్జాంపుల్స్ చెప్పాను సో అది డిఫరెన్షియల్ ఈక్వేషన్ కనుక్కునే ప్రాసెస్ అది ఈ ప్రాసెస్ లో కొన్ని మనకి వర్డ్స్ లో ఇచ్చి వార్డింగ్ లో ఇచ్చి డిఫరెన్షియల్ ఈక్వేషన్ కనుక్కో అంటే కర్వ్ ఈక్వేషన్ ని కర్వ్ ఈక్వేషన్ డైరెక్ట్ గా ఇవ్వకుండా వర్డ్స్ లో ఇచ్చి ఫర్ ఎగ్జాంపుల్ సో ఫైండ్ ది ఈక్వేషన్ ఆఫ్ ఫ్యామిలీ ఆఫ్ సర్కిల్స్ సెంటర్డ్ ఎట్ ఆరిజిన్ ఆరిజిన్ దగ్గర సెంటర్ ఉండేటువంటి ఫ్యామిలీ ఆఫ్ సర్కిల్స్ ఈక్వేషన్ కరస్పాండింగ్ డిఫరెన్షియల్ ఈక్వేషన్ కావాలి ఫైండ్ ది డిఫరెన్షియల్ ఈక్వేషన్ ఆఫ్ ది ఫ్యామిలీ ఆఫ్ ది కర్వ్స్ సెంటర్డ్ ఎట్ ది ఆరిజిన్ ఆరిజిన్ సెంటర్ గా ఉండేటువంటి డిఫరెన్షియల్ ఈక్వేషన్ కి ఫ్యామిలీకి డిఫరెన్షియల్ ఈక్వేషన్ కావాలి ఫ్యామిలీకి డిఫరెన్షియల్ ఈక్వేషన్ కావాలి మరి ఆరిజిన్ సెంటర్ గా ఉండేటువంటి సర్కిల్స్ అంటే ఏ ఫామ్ లో ఉంటాయన్న ఎక్స్ స్క్వైర్ ప్లస్ వై స్క్వైర్ ఇస్ ఈక్వల్ టు ఆర్ స్క్వైర్ లాగా ఉంటాయి ఇక్కడ ఆర్ అంటే ఏంటి రేడియస్ వాట్ ఈస్ ఇయర్ ఆర్ అంటే ఏమవుతుంది ఇంకా పారామీటర్ ఇక్కడ ఆర్ పారామీటర్ అప్పుడు కరస్పాండింగ్ డిఫరెన్షియల్ ఈక్వేషన్ కావాలంటే పారామీటర్ ఒకటి ఉంది దాన్ని ఒకసారి డెరివేటివ్ చేసి ఎలిమినేట్ చేస్తే
corresponding differential equations. Of course, it is nothing but 2x plus 2y into dy by dx equal to 0. It is corresponding differential equation corresponding to the family of circles centered at origin. Alage parabolas method adagochu. So find the differential equation of the family of the parabolas. Family of the parabolas having vertex at the origin and axis as the x-axis ga undi origin vertex ga undi parabola ki differential equation padukovali parabola f of y square equal to 4x laga untadi otherwise so tomorrow there may be question like this find the equation of the differential equation of the circles having center on y-axis touching the otherwise so find the differential equation of family of circles touching the x-axis at the origin x-axis origin degree touch chesinaatundi family of circles ki differential ala untayi mana question lo we'll see them again intavaraku chusukondi ok sari dani sambandhinchi problems vi manam so next class lo chedamu maro ok sari jagrataga chusukoni syllabus so exam ki chusukoni raayandala right inke any doubts unde we'll see it. Y is equal to mx plus c lo y is equal to mx plus c equation ichchar anukunnana mari ikkada y is equal to mx plus c ivangale ikkada parameter okatu unnaya rendu unnaya ante ikkada parameters lo vaalu cheptaru c parameter a lapothe m parameter suppose m is fixed ani chepparu anukovaldu m is fixed ante c parameter lapothe m is parameter ani cheptaru m parameter ani cheptaru ante c fixed kaadu చెప్పింది ఒకటి చెప్తే రెండిట్లో ఒకటి చెప్తారు మనకి కరస్పాండింగ్ గా వాళ్ళు చెప్పిన దాన్ని బట్టి చేయాలి ఓకే రైట్ ఓకే పారామీటర్స్ డిపెండెంటా ఇండిపెండెంటా ఇందాక చెప్పాను నేను ఆల్రెడీ సో విల్ సీ ఇట్ అగైన్ ఓకే మళ్ళీ చూద్దాం నాన్న అవి మరి జాగ్రత్తగా ఈ సిలబస్ ఎగ్జామ్ కి సి ఫిక్స్డ్ అంటే ఎం పారామీటర్ నాన్న ఎం ఫిక్స్ అంటే సి పారామీటర్ చెప్పలేము అది సి ఫిక్స్డ్ అని కాదు ఇక్కడ వాళ్ళు చెప్తారు చెప్పిన దాన్ని బట్టి సి ఫిక్స్ అవుతుంది m fix gaane c fix gaane cheppali order entha avuthi ee differential equation ki y is equal to mx plus c isthe generally idi degree 1 unde atvanti equation anadi degree 1 unde equation ki parameters rendu parameters unte rendu order 2 avuthi parameter okataithe 1 avuthi cheppindi annamata so rendu parameters ani chepte order 2 avuthi em cheppakunda unte rendu parameters isthu okay cheptaru definitely m పారామీటర్ c పారామీటర్ mc పారామీటర్ రెండు పారామీటర్స్ అనేవి సో ఒకసారి చెప్తాను అది ఓకే రైట్ పారామీటర్స్ డిపెండెంట్ అంటే ఇండిపెండెంట్ అంటే ఇంకా చాలా సార్లు చెప్పాను డిపెండెంట్ డిస్కస్ చేసాం ఇండిపెండెంట్ పారామీటర్స్ డిపెండెంట్ పారామీటర్స్ అంటే ఇంకా చెప్పాము మళ్ళీ చూద్దాం మనం నెక్స్ట్ క్లాస్ లో ఓకేనా ఇంతవరకు చూసుకోండి సో ఎన్ని డౌట్స్ ఉంటే